އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަމުން ފަށަމާގެ މުޅިން އާ ޕްރޮގްރާމެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށް މިއަދުވެސް އަޅުމެން ދެމީހުން މި ބައްދަލުކޮށްލީ. އެހެންނޫންތަ؟ މިއަދު މީ މިހާރު އަޅުގަނޑުމެންނަށް ތާރީހު އަނެއްހެން އޮޅިފައެއް ނޫން. ހާދަ ރީތި މާސްކެއް ތިނީ. ގަމީހާސް މިހާރު ގުޅުވާންތަ ކޮންމެ؟ ވަހިދާ މާސްކް. ވަހިދާ މާސްކް. އޭ ވަހިދާ ފަހަރި ވަރަށް މޮޅޭ މާސްކް ހަދަން އިނގޭ. ވަހިދާ ފަހަރި މި ކަޓުތައް ދެއްތޯ؟ ކަޓުތައް. ވަހިދާ ފަހަރިގެ ކަޓު ދޯ އަޅުގަނޑަސް ކަމުދަނީ. ވަހިދާ ފަހަރިގެ ކަޓު ކޮށް. އޭ، މާސްކުގެ ނޭފަތަށް އެނަގާ ކަޓު ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅު އިނގޭތަ؟ މީނީ ނޫންތޯ ދެއްތޯ؟ ދެން އެކަމް މިހާރު މި މާސްކު ފަހާ މީހުން ފޮނި ކަނޑަމުން ކަނޑަމުން ބުނެފި ދުވާލަކު 2300 އެބަ ޖަހަމު. ނުޖެހޭނެ ވަހިދާ ތިންމައިން އުޅެގެން ނުވޭ. ތިއްބަވައި. ތިންމައިން އުޅެގެން ވެސް ތިބުނީ ނުޖެހޭ. ތިންމައިން އުޅެގެން 200 ނުޖެހޭ. އެކަމަކު އެއްކަ ސޯބިރާ އެބަ ކިޔާ ނޫސްތަކަށް އިންޓަވިއުސް ދޭ. އެކަމަކު ވަރަށް ރީތި މާސްކު މި ލިބޭ އިނގޭތޯ ވަރަށް އަގުހެޔޮކޮށް. މި އެ ކޮން ޑިޒައިނެއްތޯ އެއީ؟ ކޮންމެސް ޑިޒައިނެއް ދެއްތޯ؟ ކޮންމެސް ޑިޒައިނެއް ދެއްތޯ؟ އަޅުގަނޑު އެހާ ބޮޑަކަށް ހަނދާން ކުޑަކޮށް އެ ވާހަކަ ތަންކޮޅެއް. މި ވަހިދާ މާސްކޭ ބުނީ. ވަހިދާ މާސްކޭ ބުނީމަ ނިމުނީ އިނގޭތޯ؟ ދެއްތޯ؟ މިހާރު ކޮންމެ ހެދުމަކަށް އެއްޗެއް ގެންގުޅެނީތަ؟ ކޮންމެ ހެދުމަކަށް އެއްޗެއް މި ކޮންމެ ފަޓުލޫނަކަށް އެއްޗެއް އިންނާނެ. އެހެން. ދެން އިނގޭތޯ މި އަންނަ ޓްރެންޑް ދެއްތޯ އަޅުގަނޑުމެންގެ އެއްވެސް އިޚްތިޔާރެއް ބާރެއް ނެތި އަޅުގަނޑުމެންގެ ތެރެއިން އަންނަ ޓްރެންޑް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ ދެން މި އަޅުގަނޑުމެން ޑޮކްޓަރުން ބުނީމަ، އެ ބުނާ ކަމެއް ކުރާން ވާނެ އިނގޭތޯ. އެއީ ސިއްހީ ގޮތުން ހަމަ އެންމެ ރަނގަޅު ކަންކަން އެބޭފުޅުން އެޑްވައިސް ދޭނެ ދެއްތޯ. އެހެންނަމަވެސް އެއަށްވުރެ މާ މަތިވެރި ފަރާތަކުން އަޅުގަނޑުމެންނަށް އަންގަވާފަ ހުންނަ ވަރަށް ގިނަ ކަންކަން ހުރޭ އިނގޭތޯ. ރައްކާތެރިވުމަށް ނިވާވުމަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އެންމެ އިސް ފަރާތުން، އެންމެ މަތީ ފަރާތުން، އަޅުތަކުންގެ ވެރި އިލާހުގެ ފަރާތުން އަންނަ ކަންތައްތަކާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ހާދަ ފަރުވާ ކުޑަކޮށްނޭ. އަޅުގަނޑު ހަމަ ހިތަށް އެރި ވާހަކަ އިނގޭތޯ މި ކަންކަމާ ދޭތެރޭ ފިކުރުކޮށް ވިސްނާލާއިރުގަ، މިސާލަކަށް އަޅުގަނޑު އިއްޔެގެ ޝޯގައިވެސް ފާހަގަކޮށްލި މިދިޔަ ދެ މަސް ދުވަހުވެސް އަޅުގަނޑަށް މަޑު ކޮންމެސް ވަރަކަށް އޮފީހުގެ މަސައްކަތްތަކަށްޓަކާ ވިޔަސް ބޭރަށް މިހެން ނިކުމެލާ އުޅުނު. ދެން ހަމަ މަދުމަދުން ނަމަވެސް މިހެން މީހުން މަގުތައް މަތީގަ އުޅޭ މާސްކުތައް އަޅައިގެން. އެކަމު އިއްޔެއަކީ މުޅިން ތަފާތު ދުވަހެއް. މުޅި މާލެ އެއްކޮށް ނިކުތީ މަގުމައްޗަށް ދެއްތޯ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކިޔަމަންތެރި، ވަރަށް އަޚްލާގު ރަނގަޅު އިނގޭތޯ ހަމަ ހުރިހާ އެންމެން ވެސް މާސްކުތައް އަޅައިގެން. ދެން މި ސޯޝަލް ޑިސްޓެންސިންއަށް ވެސް ހަމަ މި ސަމާލުކަން ދޭ ބޭފުޅުން ވެސް ހަމަ ގިނައޭ ދަންނަވާލެވިދާނެ. އެ ކިޔަމަންތެރިކަން އަޅުގަނޑުމެންގެ ހަގީގީ ދުނިޔެ ހޯދުމަށްޓަކާވެސް އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނަވަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެން ހަމަ މިއަދު ފިކުރުކޮށްލަން ޖެހޭ ކަމެއް. ކުޑަކުޑަ ވައިރަސްއަކުން ރައްކާތެރިވުމަށްޓަކާ، ކުޑަކުޑަ ބަލިމަޑުކަމަކުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން މިވަރަށް އަޅުގަނޑުމެން ނަސޭހަތުގަ ހިފާއިރު އެއަށްވުރެ މާ މަތިވެރި ކަމަކުން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކަނބަލުންނަށް ނިވާވުމަށް ރައްކާތެރިވުމަށް އެބައިން އަންގަވާފަ. އަދި އަޅުގަނޑުމެންނަށް ވެސް އަޅުގަނޑުމެން އުޅޭންވީ ގޮތުގެ އެންމެ ރަނގަޅު ގޮތް އޮތީ ދީނުގަ. އެހެންވީމަ، މި ބަލިމަޑުކަމާއެކުގަ އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނަވަންވީ އެންމެ މުހިއްމު އެއްކަމަކީ ދީނުގަ ބާރަށް ހިފަންވީ. އަޅުގަނޑުމެންގެ ޢަޤީދާ އިތުރަށް ވަރުގަދަ ކޮށްލަންވީ. އިނގޭތޯ؟ ހަމީދު، މިއަދު މި ދުވަހުން ކޮން ދުވަހެއް؟ އަންގާރަ ދެއްތޯ؟ ދުވަހުން އަންގާރަ ދެއްތޯ؟ އެޑަމް އަޅުގަނޑުމެން އޭރުގަ މި ބޭންދީ ކިހިނެއްތޯ؟ މިހާރު އަޅުގަނޑަށް އެއްގޮތަކަށް ދެ މަސް ފަހުން މިއާ ކުޅެން ޖެހުނީމަވެސް އަޅުގަނޑަކަށް ނޭނގުނު މި ކިހިނެއްކަމެއް މި ބޭންދަނީކީ. އިނގޭތޯ؟ ތިހިރީ އަޅުގަނޑު މި ތި ކޮވިޑުގެ އަލާމާތް. ކޮރޯނާގެ ވައްތަރެއް ވެސް. އަލާމާތެއް ކޮވިޑް ދާނެ. ކޮންމެއަކަސް މިއަދު މި އަންގާރަ ދުވަސް ދެއްތޯ؟ ދެން މި ޖޫން މަހުގެ މި 16 ވަނަ ދުވަސް އަދި ޝައްވާލު މަހުގެ މި 24 ވަނަ ދުވަސް. އެހެން ނޫންތޯ؟ ދެން މިއަދަކީ ހުޅަނގު މޫސުމުގެ މިޔަހެލި ނަކަތުގެ އެންމެ ފަހު ދުވަސް އެއީ. އެހެންވީމާ ވާނީ މިޔަހެލި ނަކަތުގެ 14 ވަނަ ދުވަހަށް މިއަދު މި ދެން ފަށާނީ އަދަ ނަކަތް. އަދަ ނަކަތް ފަށާނީ، އަދަ ނަކަތް ފަށައިގެން ހަމަ ވަރަށް ރަނގަޅަށް ދާނެ. ދެން އެހެންނަމަވެސް މި އަދަ ނަކަތަކީ ހުޅަނގުގެ ހައެއްތޯ ހަތެއްތޯ؟ ހުޅަނގުގެ ހަވަނަ ނަކަތް. ހަވަނަ ނަކަތް. މިހާރު މި ހިނގަނީ މިޔަހެއްޔަކީ ފަހެއް. ފަހެއް މި ނިމުނީ. ފަހެއް މި ނިންމާލީ އިރާދަކުރެއްވިޔާ މިއަދަށް. ދެން މިއަދުގެ ނިޔަލަށް ފަހެއް ނިމުނީ. އަޅުގަނޑު ކުރިން ދަންނަވާލިން އިއްޔެ މި އަޅުގަނޑު ދަންނަވާލިން ދެއްތޯ ފަހެއްގެ މި ނަކަތުގެ ހުންނާނެ ގޮތްގޮތް. ދެން މި ފެށޭ އަދަ ނަކަތަކީ ވެސް ވަރަށް ތަފާތު މި ނަކަތެއް. އެހެން އަޅުގަނޑު މި ދެންނެވީ، މި ތަފާތޭ އަޅުގަނޑު މި ދެންނެވީ، މި ވާރޭގެ ކަންކަން ހަމަ އޮންނާނެ. ދެން މި ގަދަ ވައި މި ޖެހޭނެމެ. އަނެއްކާ އަނެއްކޮޅުން މި ހަމަ މަސްވެރިކަން ވެސް މި އޮންނާނެ. ދަނޑުވެރިކަން ވެސް މި ހާވެސްޓިންއަށާ ކަންކަމަށް ހަމަ ވަރަށް ރަނގަޅު މި މޫސުމެއް މި އަނެއް ނަކަތެއް އަދަ ނަކަތަކީ ވެސް. ދެން މިއަދުގެ މި ތާރީޚަށް ބަލާލާ. އޭގެ ކުރިން ހިނގަވާ މޫސުމަށް ބަލާލާ. މޫސުމް، މޫސުމް. މިއަދު ހެނދުނުން ފެށިގެން ގޮސް މާދަމާ ހެނދުނު 10އަކަށް ރާއްޖޭގެ މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތް. ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަކޮށް ގުގުރާނެ، މެދުތެރެއާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭވެހުން އެކަށީގެންވޭ. ހުޅަނގާ ހުޅަނގު އުތުރުން ދެކުނުގެ އަތޮޅުތަކަށް ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ އަދި އެހެން ހިސާބުތަކަށް ގަޑިއަކު 10 މޭލާ 20 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލު ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ކަނޑުތައް ދެކުނުގަ އާދައިގެ ވަރަކަށް މަޑުވެފަ، ވިލާގަނޑުގަ ގަދަވާނެ. އަދި އެހެން ހިސާބުތަކުގަ އާދައިގެ ވަރަކަށް ކަނޑު ގަދަވެފަ، މާފުކުރައްވާ، އާދައިގެ ވަރަކަށް ވިލާގަނޑުގަ ކަނޑު ގަދަވާނެ. އާއްމުކޮށް ހުރިހާ ފަރާތްތަކުން ވެސް މޫސުމަށް ސަމާލުވުމަށް މި އިލްތިމާސް ކުރަނީ. އެހެންވީމާ، މޫސުން އެހާ ރަނގަޅެއް ނޫން، ރައްކާތެރިކަމުގެ ގޮތުން އަޅުއްވަން ޖެހިވަޑައިގަންނަވާ ފިޔަވަޅުތައް ހުރިހާ ބޭފުޅުން ވެސް އަޅުއްވާތި. އަދި ތާރީހަށް ބަލާލާއިރުގަ މި އެއްކަމަކީ، 1931 ވަނަ އަހަރުގެ މި ޖޫން މަހުގެ 16 ވަނަ ދުވަސް. އެހެން ނޫން؟ 1931 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 16 ވަނަ ދުވަހަކީ އެއީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ގާނޫނު އަސާސީ އެކުލަވާލުމުގެ މަސައްކަތުގަ ފުރަތަމަ ދެލިކޮޕީ ނިންމާ ބައްލަވާލެއްވުމަށް ރަދުންގެ އަތްޕުޅަށް ފޮނުވި ދުވަސް އެއީ. ވަރަށް މުހިއްމު ދުވަހެއް އެހެން ނޫންތޯ؟ ފުރަތަމަ މި ދެލިކަރުދާސް ނިންމާލާ ރަދުން ބައްލަވާލެއްވުމަށް ރަދުންގެ އަތްޕުޅަށް މި އެމަނިކުފުޅަށް ފޮނުއްވެވި ދުވަހަކީ ޖޫން 16، 1931 ވަނަ މި އަހަރު. ދެން ޖެހިގެން އައި އަހަރު މި ޑިސެމްބަރު 32 ގަ މި މުޅި ގާނޫނު އަސާސީ ފައިނަލް ވެ ތަސްދީޤު ކުރެވުނީ. އެހެން ނޫންތޯ؟ ދެން ކުރުކުރު ގާނޫނު އަސާސީއަކަށް ވީ ދެއްތޯ؟ ދެން އަދި އަޅުގަނޑު އެއްދުވަހެއް ގާނޫނު އަސާސީގެ ސިފަތައް އަޅުގަނޑު ކިޔާލަދޭނަން މި ތަންކޮޅެއް މި ތަފްސީލުކޮށް. ދެން އެބަ އޮވޭ މިހާރާ ވަރަށް ގުޅޭ މި ތާރީހެއް ވެސް. އެއީ ޖޫން 16، 1959. އެދުވަހަކީ މި ރާއްޖޭގަ އާއްމު ބޮޑު ވަބާއެއްގެ ގޮތުގަ 9000 މީހުންނަށް އެއްފަހަރާ ގަދަ ހުމުގެ ރޯގާއެއް މި ފެތުރި 9000 މީހުންނަށް ޖެހުނު މި ދުވަހެއް. އަދި ހުމުގެ ރޯގާޔާ ގުޅިގެން ނުވަ ދުވަހަށް ދިވެހި ސަރުކާރު ބަންދުކުރި މި ދުވަހެއް. އެހެން މިހާރާވެސް ވަރަށް ގުޅޭ އަނެއްހެން ލޮކްޑައުންއެއް ދެއްތޯ އެއީ ފާޑެއްގެ މި ނުވަ ދުވަހަށް މި ދިވެހި ދައުލަތް ސަރުކާރު ބަންދުކޮށްލި، މެޝިން ބަންދުކޮށްލި ދުވަހެއް އެއީ. 9000 މީހުންނަށް މި އެއްފަހަރާ ގަދަ ހުމުގެ ރޯގާއެއް މި ޖެހުމާ ގުޅިގެން. އިނގޭތޯ؟ ކޮން އަހަރެއްތޯ؟ އެއީ 1959 ޖޫން 16. ދެން އަނީ މިއަދަކީ އަދި ވަރަށް އަނީ ތަފާތު އެހެން ދުވަހެއް ވެސް މެ. މި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަޤާމަށް މި އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ވަޑައިގެންނެވުމަށްފަހު މި ކުރީގެ ސަރުކާރުގެ، އޭގެ ކުރީގެ އޮތް ސަރުކާރު، ރައީސް މައުމޫންގެ ސަރުކާރުގެ ކަންކަން ބެލުމަށްޓަކާ، މި ޚިޔާނާތާ ދެން ވެސް އެނޫން އެހެން ކަންކަން ބެލުމަށްޓަކާ، އެމަނިކުފާނު ރިޔާސީ ކޮމިޝަނެއް މި އުފެއްދެވީ ވެސް މިދުވަހު، އެއީ 2009 ވަނަ އަހަރުގެ މިދުވަހުގަ. އިނގޭތޯ؟ 2008 ވަނަ އަހަރުތޯ؟ 2008 ވަނަ އަހަރުގެ މިދުވަހުގަ. މިދުވަހެއް ދެން ނުވާނެ، 2009ކަށް ވާނެ. 2009، މާފުކުރާ. 2009ގެ މިދުވަހުގަ. 2008ގެ ފަހުކޮޅު. އެއީ ދެން ތާރީހަކީ. އިނގޭތޯ؟ ވަރަށް މުހިއްމު. ވަރަށް މުހިއްމު ތާރީހެއް. ދެން އަނެއްކޮޅުން ހަމަ އިއްޔެއާ މިއަދަކީ އަނެއްހެން ގުޅުވާލެވިދާނެ އިނގޭތޯ؟ އަޅުގަނޑުމެން އެއްޒަމާނެއްގަ ނާންނަން ގޮވާލިން، އަނެއްޒަމާނަކަ މި ގޮވަނީ އަންނަން. ތިވާހަކަ ދަންނަވާލީމަ އިނގޭތޯ؟ ގުޅޭން ނޫންތޯ؟ ދަންނަވާލީމަ އަޅުގަނޑު ތާރީހެއް ދަންނަވާލާފާނަން އިނގޭތޯ؟ ދެން މި އަނީ މިހާރު މި ކިޔަނީ ޖުލައި 1 ވަނަ ދުވަހު ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް އަލުން ހުޅުވާލަނީ، ރީއޯޕެނިންއަކަށް ދިވެހިރާއްޖެ ދަނީއޭ. ދެއްތޯ؟ ދިވެހިރާއްޖެ ދަނީއޭ. ދެން 2012 ވަނަ އަހަރުގެ ޖުލައި 1 ވަނަ ދުވަސް. އަޅުގަނޑު މިހާރު މި ދިވެހިރާއްޖެ މިދަނީ، The sun will shine again މި ކިޔަނީ ޖުލައި 1 ވަނަ ދުވަހު. އެހެން ބޮޑު އިޝްތިހާރެއް ވެސް ކުޅެގެން އެބައުޅޭ ކަންނޭނގެ ބޮޑު ކާއްޓެއް ހިފައިގެން. ކޮންމެސް އެއްބޭފުޅަކު ދެއްތޯ؟ ކޮންބޭފުޅެއްތޯ އެއީ؟ އޭ ދެން ހަމަ ރައްޓެއްސެއް އަޅުގަނޑުގެ. އެހެންތޯ؟ ތިބޭ ރައްޓެއްސެއް ދެއްތޯ؟ އެއީ އެމީހުން ހީކުރަނީ ފަތުރުވެރިން މިތަނަށް އަންނަނީ ކާރި ކާން ކަމަށް. އެތި ވަރު ކާރި. އެއާ، ބޮޑެތި ކާރި ކާލާރޯ އަންނަނީ ދޯ. ކޮންމެއަކަސް މި ޖުލައި 1، އެއީ މި އަހަރުގެ ޖުލައި 1 މި އަލުން ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް 1972އަކަށް ފަހު އަލުން ރީއޯޕެނިންއަކަށް ދާ ދުވަސް، 2012 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 1 ވަނަ ދުވަހަކީ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ދުނިޔޭގެ އެންމެ ބޮޑު މި ފައިނޭންޝަލްއާ ބެހޭ ނޫހަށް މި ނޫހަށް އިންޓަވިއުއެއް ދެއްވާ، މި ދިވެހިރާއްޖޭގަ މި ޓޫރިޒަމް ބޮއިކޮޓް ކުރުމަށް އަނީ މުޅި ދުނިޔެއަށް ގޮވާލި ދުވަސް އެއީ. އެހެންވީމަ، އަނީ ވަރަށް އިއްތިފާޤުން އެއް ތާރީހަކަށް މި ދިމާވަނީ ޖުލައި 1ގަ މި ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ބޮއިކޮޓް ކުރުމަށް ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ގޮވާލެއްވި. އަދި މި ދިވެހިރާއްޖެ އަލުން ރީއޯޕަނިންއަކަށް މިދަނީ ޖުލައި 1ގަ. ދެން ތާރީޚަކީ މިހެން ހުންނަ އެއްޗެއް އެހެންނޫންތޯ؟ މި ހަމަ ނޭނގިނަމަސް މިއަދު ދިމާވަނީ ދެއްތޯ؟ ޖުލައިއަކަށް ދެން ވަރަށް ޚާއްޞަ އިނގޭތޯ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެން މިހާ ހިސާބުން މިއަދުގެ ޝޯ ފަށާނަން. މިއަދުގެ ޝޯ ފަށާނީ ވެސް ފާހަގަކޮށްލެވޭ އަގުހުރި ބަސްކޮޅަކުން. ނުރައްކާތެރި ތަފާތު އެކިކަހަލަ ޖަރާސީމްތަކާ، ރޯގާތަކާ، ބަލިތައް އާއްމުވުމަކީ، އެންމެހާ އިންސާނުން އެކަންކަމާމެދު ވިސްނާ ފިކުރުކޮށް އިބްރަތް ލިބިގަނެ، ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ކަންކަން. މިއަދު ބައެއް ޤައުމުތަކުން ފެނިފައިވާ ނުރައްކާތެރި ވައިރަހެއްކަމަށްވާ ކޮރޯނާ ވައިރަސް ދަނީ ވަރަށް ހަލުވި ގޮތެއްގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ފެތުރެމުން. އެގޮތުން އަވަށްޓެރި ބައެއް ޤައުމުތަކުން ވެސް މި ވައިރަސް މިހާރު ވަނީ ފެނިފަ. ވީމާ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މެހެމާނުން ޒިޔާރަތްކުރާ މަންޒިލަކަށްވުމުން، ގާތްގަޔަށް އަރާ މިފަދަ ނުރައްކާތެރި ވައިރަހެއް ފެތުރެމުންދާ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ދިވެހިން ވަކިން ބޮޑަށް ސަމާލުވެ ރައްކާތެރިވުމުގެ ފިޔަވަޅު އަޅަންޖެހޭ. މިފަދަ ނުރައްކާތެރި ބަލިތައް ފެތުރެމުންދާއިރު ދުނިޔޭގެ ޞިއްޙީ ޖަމިއްޔާ ޖަމާއަތްތަކުން އެންމެ ބޮޑަށް އިލްތިމާސް ކުރަމުންދަނީ އެ ބައްޔެއް ފެތުރިފައިވާ ޤައުމަކަށް ނުވަތަ ތަނަކަށް ދަތުރުފަތުރު ނުކުރުމަށް. އަދި އެ ބައްޔެއްގެ ޝިކާރައަކަށް ވެފައިވާ ބަޔަކަށް ފަރުވާ ދިނުމަށްޓަކާ އެހެން މީހުންނާ ވަކިވާނެހެން ވަކި ތަނެއްގަ ބޭތިއްބުމަށް. މި ޒަމާނުގެ ބަހުންނަމަ ކަރަންޓީނުގެ އުސޫލަށް ތަބާވުމަށް. އެ އުސޫލަކީ މީގެ 1400 އަހަރު ކުރިން އިސްލާމްދީން އެކަމަށް ބާރުއަޅުއްވާ ގޮވާލައްވަވާފައިވާ ވަރުގަދަ އުސޫލެއް. ރަސޫލާ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ތިޔަބައިމީހުންނަށް ބިމެއްގަ ޠާޢޫން ފެތުރިފައިވާކަމުގެ ޚަބަރު ލިބިއްޖެނަމަ، ފަހެ އެ ބިމަކަށް ތިޔަބައިމީހުން ނުފައިބާ ހުށި ކަމެއް. އަދި އެކަން ފާވެފައިވަނީ ތިޔަބައިމީހުން ދިރިއުޅޭ ބިމަށްކަމަށް ވާނަމަ، އެއިން ފިލުމަށްޓަކާ ތިޔަބައިމީހުން އެ ބިމުން ނުނިކުންނާށޭ. ވާންހުރި ކަމެއް ވާނެއްނޫންހޭ ބުނެ ސަބަބުތަކުގަ ނުހިފާ ދޫކޮށްލުމަކީ އިސްލާމީ ޝަރީޢަތާ ޚިލާފް ކަމެއް. ބައެއް މީހުންނަށް ހީވެފާ އޮންނަ ގޮތާ ޚިލާފަށް، ކަރަންޓީނުގެ އުސޫލަކީ ޤަޟާގަދަރަށް އީމާވުމާ ފުށުއަރާ ކަމެއްނޫން. އަދި ﷲ އަށް ވަކީލު ކުރުމާ ފުށުއަރާ ކަމެއް ވެސް ނުމެނޫން. އަދި ކިއެއް ހެއްޔޭ؟ ޤަޟާގަދަރަށް ފުރިހަމަޔަށް އީމާންވެ ޙައްޤު ގޮތުގަ ﷲ އަށް ވަކީލު ކުރާނަމަ، އަސްބާބުތަކުގަ ހިފަންޖެހޭ. ޢުމަރުގެފާނު މުސްލިމުންގެ ލަޝްކަރަކާގެން ޝާމް ކަރަޔަށް ވަޑައިގެންނެވި މަގުމަތީގަ އަބޫ ޢުބައިދަތުގެފާނު ޢުމަރުގެފާނާ ބައްދަލުކުރައްވާ، ޝާމް ކަރާގަ ޠާޢޫން ބަލި ފެތުރިފައިވާކަމުގެ ޚަބަރު ދެއްވި. އެހިނދު ޞަޙާބީންނާ މަޝްވަރާ ކުރެވުމަށްފަހު އެނބުރި ވަޑައިގަތުމަށް ޢުމަރުގެފާނު ނިންމެވި. އެހިނދު އަބޫ ޢުބައިދަތުގެފާނު ވިދާޅުވި، ކަލޭގެފާނު ތިޔަ ފިއްލަވަން ވަޑައިންނަވަނީ ﷲ ގެ ނިޔާފުޅަށްތޯއޭ؟ ޢުމަރުގެފާނު ވިދާޅުވި، އަހަރެމެން މި ފިލަނީ ﷲ ގެ ނިޔާފުޅުން، އެބަހީ ޝާމްގާވާ ޠާޢޫންގެ ބަލިމަޑުކަމުން ﷲ ގެ ނިޔާފުޅަށޭ. އެބަހީ މަދީނާގާވާ ދުޅަހެޔޮކަމަށޭ. ބަލިތަކަށް ޝިފާދެއްވަނީ ﷲ އޭ. ސަލާމާ ޞަލަވާތްލެއްވި އިބްރާހީމްގެފާނުގެ ދޫފުޅުމަތިން ﷲ ވަޙީ ކުރައްވާފި. އަދި ތިމަން ބަލިވެއްޖެނަމަ ފަސޭހަ ކުރައްވަނީ ހަމަ އެކަލާނގެ. އެހެންކަމުން މުސްލިމުން އެންމެ ބޮޑު އިސްކަމެއް ދޭންޖެހެނީ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމަށް. އެގޮތުން މިފަދަ ނުބައި ބަލިތަކުން ސަލާމަތްކޮށްދެއްވުމަށް އެދި ކީރިތި ރަސޫލާ ކުރެއްވި ދުޢާއެއްގައިވޭ. އޭ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހު! ބަރަސް ބަލިންނާ ބުއްދި ގޯސްވެ މޮޔަވުމުންނާ ޖުޒާމް ބަލިންނާ އަދިވެސް ނުރައްކާތެރި އެންމެހާ ބަލިތަކުން މިއަޅާ ސަލާމަތް ކުރައްވާނދޭވެ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ވަރަށް އަގުހުރި ބަސްކޮޅެއް މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. ކޮންމެ ދުވަހަކުވެސް މި ބަސްކޮޅެއް ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ، ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަހަލަ ހެނދުނުގެ ހިތްގައިމު ވަގުތުކޮޅެއްގަ މި ފިކުރުކޮށްލާނެ ކޮންމެސް ކަހަލަ މި މައުޟޫޢެއް ތިބޭފުޅުންގެ ސިކުނޑިތަކުގަ ހުޅުވާލުން އިނގޭތޯ. މި ބަސްކޮޅެއް ފަހަރެއްގަ އަޑުއިވުނީމަ ތިބޭފުޅުންނަށް ބައެއްފަހަރު ކަންކަމާ ފިކުރުކޮށްލާ ވިސްނާ ހަދަން މުހިއްމު ވަގުތުކޮޅަކަށް މި ވަގުތުކޮޅު ވެދާނެ ކަމަށް ދެކި، ދެން މި އަޅުގަނޑުމެން މި ގެނެސްދޭ ނަސޭހަތް ނޫނީ ޙިކުމަތް ނޫނީ ދަރުސް ކަމަށް ވިޔަސް އެ މި ބަސްކޮޅު އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް މި ކަމުދާ އެއްޗަކަށް މި ވެފަ މި އޮންނަނީ. ދެން އޭގެ އަންނަ ބައިތަކާ އަދި މި އެއާ އެމީހާގެ ނަފްސާ ދިރިއުޅުމަށާ މުޖްތަމަޢާ ގުޅުވާލެވޭ ގޮތް ވަރަށް މުހިއްމު ކަމަކަށް ވެފަ އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެމުން މި އައީ. ދެންމެ ހާމިދު އިޝާރާތް ކުރެއްވި ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން އެބައި މި، އަޅުގަނޑުމެން މި ހަގީގަތުގަ މި މިދިޔަ ލޮކްޑައުންއަކަށް ގޮއްސަ ބްރޭކަކަށް އަޅުގަނޑުމެން ދާން ޖެހުނީ، މި އަޅުގަނޑުމެންގެ މި ޝޯއަށް ކުޑަކުޑަ ބަދަލެއް އަޅުގަނޑުމެން ގެނެވޭތޯ މަސައްކަތް ކުރަމުން ދަނިކޮށް. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެން އަލުން މި ފެށުނީ ހަމަ ކުރީގަ އޮތް ގޮތަށް. ދެން މިހާރު އަޅުގަނޑުމެން ރައްޔިތުން ތެރެއިން ގިނަ ބަޔަކު އެގޮތަށް އެދޭތީ. ރައްޔިތުން ގިނަ، މި 5% ފިޔަވާ ދެން ތިބި އަނެއް ޕަސެންޓު. އަޅުގަނޑުމެން އެދެނީ ހަމަ މިގޮތަށް. 5% އެބަ ބަދަލުކޮށްލާ. އެހެންނަސް 5%ކަށް އަޅުގަނޑަކަށް އެހެން ނުއެއް ލެމެވޭނެ. 95% އަޅުގަނޑާ އެއްކޮށް ތިއްބަކާ. ދެއްތޯ؟ 95% އަޅުގަނޑާ އެއްކޮށް މިއޮތީ. 5% އެބަ ބުނޭ ބަދަލުކޮށްދޭނެ ދެއްތޯ؟ އެހެންވެ އަޅުގަނޑު މިގޮތަށް މި ގެންދެވެނީ. ދެން ދެން ވެސް އިނގޭތޯ އަޅުގަނޑު 5%ގެ އަޑުއަހާފަވެސް ހަމަ ބައެއް ބަދަލުތައް އަޅުގަނޑުމެން ގެންނާނެ އިންޝާﷲ. ދެއްތޯ؟ ކިހިނެއްތޯ މި ޚަބަރު ދަބަރު؟ މިހާރު 5.6 މިލިއަން ރުފިޔާ މަސްތުވާތަކެތި އަތުލައިފި. ހުޅުމާލެ ހެކަރެއް. އެއީ ހިކިތޯ؟ ހިކި. ކެނަބިސް. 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 ވަރަށް މީރުވާނެ. އޭގެ ބުނަންތަ ވަރަށް ކެނަބިހަށް ވުރެން މީރީ އެކަމް ބޮނޑުބިސް އިނގޭ. ބޮނޑުބިސް މާ ރަނގަޅު ދޯ. އެއީ ކޮންރާކު ބޮނޑުބިސް ލިބޭނީ؟ ބޮނޑުބިސް ދެން ލިބޭނެ މި ކޮންމެސް ކުދިންކޮޅަކާ ގުޅަން ޖެހޭނެ ދެއްތޯ. ބައްލަވާ އިނގޭތޯ އެ 6.8 ކިލޯގެ މަސްތުވާތަކެއްޗެއް. އެހާ ބައިވަރު ގެންގުޅޭކަށް ނުވާނެ. ދެން އެންމެނަކު ދެއްތޯ އަބަދަކު މި އެއްވަރަކަސް ނުގެންގުޅޭނެ ދެއްތޯ. ގިނަވެސް ވާނެ. ހަމައިގަ ތިބެން ވެއްޖިއްޔާ ދެއްތޯ. އެކަހަލަ ގޮތަކަށް އުޅެ އަތާ އަޅުގަނޑުމެން މި ދެއްތޯ ބައްޓަންވެފަ މިއޮތީ. މިހާރު ސީޕީ ވިދާޅުވީ، ހުޅުމާލޭގަ އިހަކަށްރޭ މި ހިންގި އޮޕަރޭޝަންގަ 6.8 ކިލޯގެ މަސްތުވާތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސްފަވާ ކަމަށް. އެއީ މަސްތުވާތަކެތީގެ ބާވަތެއް ކަމަށްވާ ކެނަބިސް. މިތަކެތީގެ މަގުމަތީ އަގު 5.6 މިލިއަން ރުފިޔާއަށް އަރާ. ސީދާ މަގަށް ތަބަކަށް އަޅާގެން ނިކުމެއްޖާ 5.6. އަދި ގޭގަ ދޫކޮށްލާ ހޭ އަވަރަކުން ތަންކޮޅެއް ބޮޑުވާނެ އިނގޭތޯ. އެހެންވީމަ މި މަދަކު ބައިވަރެއް ނޫން ދޯ ތި އުޅެނީ. ބައިވަރެއް ނޫން އެއީކީ. ވަރަށް ބައިވަރު ކޮންމެއަކަސް. ހަމަ ބަޔަކު ބޮޑު ހަމަ އަނެއް މުއްސަނދި ކަމެއްގެ ތެރެއަށް ދާން އުޅެނިކޮށް އެކަމެއް ހުއްޓުނީ މި. ހަމަ މި އަޅުގަނޑު ދެން މި އަދި ހަބަރުތައް ކިޔާލުމަށް ކުރިން އިނގޭތޯ. މި އަނެއް ފަތިހުވެސް އަޅުގަނޑު ދުވެލަން ނިކުތީ މަނާގަޑިއެއްގަ. އެ މަނާގަޑިއަކަށް ގޮސް އަޅުގަނޑު މި ނިކުތް ސަބަބަކީ ކުރީރޭ އަޅުގަނޑު ނުނިކުންނަ. ނުނިކުމެ މިރޭ ނިކުތް ސަބަބަކީ ކުރީރޭ މުޅި މާލެ ވަރަށް އޮތީ ފަތިސްގަޑީގަ ހަމަ ދުވާ މީހުން އިނގޭތޯ. ދުވާ މީހުންތައް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަޅުގަނޑު ވެސް ހަމަ ރަނގަޅެއް ނޫންތޯ އެ ދުވެލަން ދެއްތޯ. މީގަ އިނގޭތޯ. އަޅުގަނޑު ދެގަޑިއަށް ދުވެފަ މިއައީ. އެހެން އެޑަމް ތި އަސްލު ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަ ކުރެއްވީ. ވަރަށް ގިނަ ބޭފުޅުން ތިކަމުގެ ކަންބޮޑުވުން ފާޅު ކުރެއްވި އިނގޭތޯ. ދެން އަނެއްކާ މިސާލަކަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ދެން އަޅުގަނޑު ނޫން ކަންނޭނގެ މި ވާހަކަ ދައްކަން އެންމެ ރަނގަޅުވާނެ، އެޑަމް ކަންނޭނގެ ދައްކަން ރަނގަޅުވާނެ. އެއީ ކަސްރަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދެން ކަސްރަތު ކުރާ މީހުން ތިބޭ ފާޑަކަށް ނޫން މި ތިބެނީ. ދެން އެހެން ވިޔަސް މި ދެންނެވި ދެން އަޅުގަނޑު ބުނަންޏާ ބުނާނެ ކަލޭ ދެން ނުދުވޭ އެހެން މީހުން ދުވާ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ، އެޗްޕީއޭ ވެސް މިއަދު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ، ވެރިރަށް މާލޭގަ އުޅޭ އަދި އާއްމުކޮށް ދިވެހިންނަކީ މިހާރު ވަރަށް ބޮޑަށް އެމީހުންގެ ސިއްހަތާ ދޭތެރޭ ވިސްނާ ބައެއް އިނގޭތޯ. ވަރަށް ގިނަ ބަޔަކު ކަސްރަތު ކުރޭ. އެ މިސާލަކަށް އަޅުގަނޑުމެން ލޮކްޑައުންއާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ވެސް މީގެ އަހަރުތަކެއް ކުރިން ފެށިގެން މާލޭގަ މި ގާއިމްކޮށްފަ މި ދުވާ ޓްރެކް ސަރަހައްދު އިނގޭތޯ. އިރުއޮއްސޭ ހޭއިރު މި ރޭގަނޑު 9 10 ޖަހަންދެން އަދި ބައެއްފަހަރު ހަވީރު އަނެއްބައިފަހަރު ހެނދުނުކޮޅު މި ގަޑިތަކަކީ ހަމަ އެއްކޮށް އެތަންތަން ފުރިފަ އިނގޭތޯ. އެތައް ސަތޭކަ ބަޔަކާ އެއްކޮށް. ދެން އަނެއްކާ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފަހުން މި އުފެދުނު ޓްރެންޑާ އެކޮށް، ޚާއްޞަކޮށް މިސާލަކަށް މެރަތަން ޖެހުމަށް ދިވެހިންގެ ތެރޭގަ މިއޮތް ފޯރި އިނގޭތޯ. ހާފް މެރަތަން. ހާފް މެރަތަން. ބައެއް މީހުން ގޭގަ ސިހަކަށް ދުވެ ނިންމާ. މިޑްނައިޓް މެރަތަން. މެރަތަން. މިއާއެކުގަ މާލެ ވަށާ ދުވުމުގެ ވަރަށް ބޮޑު ސަގާފަތެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެން މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކަސްރަތު ކުރާ މީހުންނަކީ، ދުވެ އުޅޭ މީހުންނަކީ، ކަސްރަތަށް ހިނގާ އުޅޭ މީހުންނަކީ ނިސްބަތުން ވަރަށް ގިނަ އަދަދެއް. އަޅުގަނޑުމެން މި ހަމަޖެއްސީ ދެގަޑިއެއް ކަސްރަތު ކުރަން. އެ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް 2-3 ގަޑިއިރު، މި އެހެން މީހުންނަށް އިރުއޮއްސި 6ކުން ފެށިގެން ގޮސް 8 ޖަހަންދެން އަނެއްކާވެސް ދުވަން. ދެއްތޯ؟ މި ގަޑިތަކުގަ ދުވުމަށް ވަކި ގަޑިތަކެއް ކަނޑައެޅީމަ އެއީ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއްފަހަރާ ނިކުމެ އުޅޭ އުޅުމެއް. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ތެރޭގަ މި މިސާލަކަށް ބްރިޖް ވަށާ ހިނގާ މީހުންނަކީ ވެސް ވަރަށް ގިނަ ބައެއް އިނގޭތޯ. ބްރިޖްގެ މި ހިނގުމަށް ޚާއްޞަ ދެ ލައިނުން މި ކަސްރަތަށްޓަކާ ހިނގާ މީހުންގެ އަދަދު ވެސް ވަރަށް ގިނަ. އެ މީސް މީހުން ވެސް މިސާލަކަށް ބައްލަވާ އިނގޭތޯ، ރޭގަނޑު ގަޑީގަ އެންމެން އެއްކޮށް ވަކި ވަގުތަކަށް ދޫކޮށްލީމަ އެތަންތާ ކަސްރަތު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނޯވޭ. ދެން އަނެއްކާ އަޅުގަނޑުމެން މި ކިޔަނީ އުމުރުން ދުވަސްވީ ބޭފުޅުންނާ ބައެއް ކަހަލަ ބަލިތައް ތަހައްމަލް ކުރަމުންދާ މީހުން. އެ މީހުން ހިނގާން ޖެހޭ. އެކަމް އެމީހުންނަކަށް މާސްކް އަޅައިގެން ހިނގޭކަށް ވެސް ނެތް، ރައްކާތެރިކަމުގެ ގޮތުން އެހާ ރަނގަޅު ކަމެއް ނޫން ކަމަށް ސިއްހީ މާހިރުން އެބަ ވިދާޅުވޭ. ބައެއް ބޭފުޅުން އަނެއްކާ ސިފައިން ގޮވައިގެން ވަޑައިގަންނަވާ. ބައެއް ބޭފުޅުން ސިފައިން ގޮވައި، އެހެން ދެމީހުން، އެކަށް ދެމީހުންނަށް ބަދަލުވަނީ. އެކަހަލަ ކަންތައްތައް އެބަ ދިމާ. އެހެންވީމަ އޮނަރަބަލް މެންނަކަށް އެހެން ނުއެއް ތިބެވޭނެތޯ؟ އެހެންވެ މި އަލްފާޟިލް، އޮނަރަބަލް އަލްފާޟިލް މި ޖޯރި. އަޅުގަނޑު ރަހުމަތްތެރިއެއް ވަރަށް ބޮޑަށް. އެބޭފުޅުންނަށް ވެސް ބައެއް ފަހަރު އުނދަގޫތަކާ ދިމާވަނީ އެގޮތަށް ދިމާވީ. ދެއްތޯ؟ ދެން އެހެން ވެދާނެ. ދެން އަނެއްކާ މިސާލަކަށް މި އޮނަރަބަލް އުސްތާޒުމެންނަކަށް ނުތިބެވޭނެ. ނުބުނޭ. އިނގޭތޯ؟ އެގޮތަށް ދެމީހުން، އެކަކު ދެމީހުން ގޮތުގަ ފެނުނީ ބުނެވޭނެ އިނގޭތޯ؟ އޮނަރަބަލް އުސްތާޒު ފަޟީލަތުއް ޝައިޚް އުސްތާޒު މި ޖޯރި. ދެން އެއޮތީ މަޖިލީހެއް ދެއްތޯ؟ އިނގޭތޯ؟ އެކަކަށް ގައުމުގެ ރައީސްކަން ކޮށްފަ ހުރި މީހަކަށް ހަމަ ހިތުހުރި ނަމެއް ގޮވާ ބަހައްޓާފަ މަގުމަތީ އުޅޭ އަޅުގަނޑުމެން ކަހަލަ މީހަކާ އުސްތާޒު އޮނަރަބަލް. މީ ކިހިނެއްތޯ ދެން ހައްދަވަން ތި އުޅުއްވަނީ ދެއްތޯ؟ އަޅުގަނޑަކަށް ދެން މުޅިއަކުން ސާފެއް ނުވޭ ދެއްތޯ؟ އަޅުގަނޑަކަށް ކިހިނެކޭ މި މަސްތުވާތަކެތި ދެއްތޯ؟ މިހާރު ހުޅުމާލޭގަ މި ހިންގި އޮޕަރޭޝަން އިނގޭތޯ؟ މީގަ ތިން މީހުން ހައްޔަރުކުރި ފުލުހުން އިނގޭތޯ؟ އޭގެ ތެރެއިން އެކަކު ދެން ކޯޓު މަރުހަލާއިން ދޫވެއްޖެ. އެއީ އެކި ތަންތަނުން މި ހޯދި. މީގެ ދޫވި މީހާ މި ދޫވީ އޭނަ އުޅޭ ގެޔަކުން ނުފެނެޔޯ ބިހެއް. އިނގޭތޯ؟ އޭނަ އުޅޭ ގެ ފެނުނީ އެގެޔަކަށް ބިހެއް ނާޅާ. އެގެޔަކަށް ނާޅެޔޯ. ކެނަބިސް އޭގެ އަސްލު މައިވަންތަ އެއްޗަކީ ކޮބައިތޯ؟ މިސާލަކަށް ކުކުޅު ބިސް، އެ ކުކުޅުތައް ކުކުޅު ބިސް އަޅާނެ. ބޮނޑު ބިސް ބޮނޑުތައް އަޅާނެ. މިސާލަކަށް ކެނަބިސް އެ ކޯއްޗެއް؟ ދޫންޏެއްތަ؟ އެއީ ކެނަބިހަކީ ކެނަ. ޔޮއްދާ ކެނަ. އޭތި އަޅާ ބިސް. އޭ ވިދާޅު ހައެއްކަ ކެނަ. އޭތި މެ ބިސް މި އަޅަނީ. އެނީވޭ، އޭތި މެ ހުޅުމާލިއަށް މި ބިސް އަޅަނީ. ގޭގެއަށް. ގޭގެއަށް ރާ. މާކުރަތަށް ވަރަށް ގިނަ އަޅާނެ. މާކުރަތަށް ވަރަށް. ނޫނަތޮޅު ވެލިދުވަރަ. ވެލިދުވަރަ. އަޅައޭ އިނގޭތޯ. ވަރަށް ދެން އެހެން ކަހަލަ ކަމެއް އިނގޭތޯ. ހިނގާ އަޅުގަނޑު ރީތި ލަވައެއް ޖަހާލާފަ އަންނަ. އެގޮތަށް ރަނގަޅީ. އެގޮތް ރަނގަޅީ. އެބަހުއްޓޭ ވަރަށް ވާހަކަ. އެހެންދޯ. ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. އޭ ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯހޫރާ އިނދެ ކަނބިޔޯ. ތުރުތުރު ވަޅަމޭ ސިހި ސިހި އިނދެ ކަނބިޔޯ. ފިޔަވާޅުވެ ބިރު ހީވެފަ އިނދެ ކަނބިޔޯ. ކުރެދި ފަލުގަ ނުދެވި ފިތިފަ އިނދެ ކަނބިޔޯ. ލޯހޫރާ ބޯ އާދެ، އަޅުގަނޑުމެން އަނެއްކާވެސް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. ތިބޭފުޅުން ތި ބައްލަވަނީ އަވަސްގެ މޯނިން ޝޯ ފަށަމާ. ބަލަ، އިއްޔެ މަޖިލިސް ހާދަ ފޯރިގަދަ އިނގޭތޯ. ރައްޔިތުންނާ ގުޅުން ހުރި. އިއްޔެ މަޖިލީހުގެ އިތުރަށް މަޖިލީހުގެ ރައީސް އިއްޔެ ބޭއްވި ދެއްތޯ ޕްރެސް. ޕްރެސް. އެސް ވަރަށް ފޯރިގަދަ. ވަރަށް ފޯރިގަދަކޮށް ދިޔަ ދެއްތޯ. އަނެއްކާ ރައްޔިތުންނަށް ހާދަ މިހާރު އިއްޔެގެ ޕްރެސް ބަހުސްކޮށްލި. ބަލަ، އިއްޔެގެ ޕްރެސުން އަޅުގަނޑު ހިތަށް އަރަނީ ކުޑަކޮށް ހަނދާނުގެ މައްސަލައެއް އެބަ އުޅޭތޯއޭ. އުޅޭ، އުޅޭ، އުޅޭ. އެހެން އަޅުގަނޑު ދެންނެވީ، ވަރަށް ކުރީގަ ހިނގާފައި ކަމެއްގެ ވާހަކަ އިހަށް ކުއްލިއަކަށް ނަންގަވައިގެން ޕޮލިހަށް ގެންދެވޭތޯ އެ މައްސަލަ ކުއްލި ކޮންމެހެން ބަލަން ޖެހޭ ކަމަށް. އަނެއްކާ މިވެރިން ފޮނުވީ ވެސް. ބޮޑު ސިޓީ ޖަހާ. މިހާރު އަނެއްކާ ބުނީ ދެއްތޯ. އަޅުގަނޑު ނޭދެމޭ. ނޭދެމޭ. ނޭދެމޭ ވަކިވުމޭ. ހަނދާނުގެ މައްސަލަ އުޅެނީ. އަޅުގަނޑު ހީވަނީ މާ ބޮޑަށް ވެސް ހަނދާނުގެ މައްސަލައެއް އުޅެނީ އިނގޭތޯ. ވަރަށް ހީނުވޭ ދެއްތޯ. ވަރަށް މި ހަނދާން ގަދަވެސް މެ އެރޭ. މިހާރު ތިބޭފުޅުން ހަނދާން ހުންނާނެ އިނގޭތޯ. މީގެ ގާތްގަނޑަކަށް އަދި މަސް ދުވަސް ވެސް އަޅުގަނޑަށް ހީވަނީ ނުވާނެ. ކުއްލިއަކަށް މަޖިލީހުން ފޮނުވަނީ ފުލުހަށް ސިޓީއެއް. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައީސް މުހައްމަދު ނަޝީދާ ބެހޭގޮތުން މީހަކު އެމަނިކުފާނުގެ އަބުރާ ބެހި، އެމަނިކުފާނަކީ ލާދީނީ ބޭފުޅެއް ކަމަށް ވިދާޅުވެ ދެއްކެވި ވާހަކަތަކެއްގެ މައްސަލަ ބަލާލަން. އަދި އެއާ ގުޅިގެން އިމްރާނަށް މި އަރުވާލި ވަރު. މިއަދު ތައުރީފު. މިއަދު ތައުރީފު. ހަމަ އާތިފާއަށް ޖެހުނު ހާލު. އާތިފާއަށް އިމްރާނަށް ވެސް. ހަމަ ހުސް އާތިފާއެއް ނޫންތޯ؟ ކީއްކުރާނެ؟ އެހެންވީމަ ދެން އެކަހަލަ ކަމެއް އުޅެނީބާ؟ އެ ދެން އެއީ ދެއްތޯ އަޅުގަނޑު ދެން ވަރަށް ނޭދޭ ވަރަށް. ވިދާޅުވިއެއްނޫންތޯ އެ ވިދާޅުވާ މި އެމަނިކުފާނުގެ ވެރިކަން ބަދަލުވުމާ ގުޅޭގޮތުން އެ ދައްކަވާ ވާހަކަތައް. ތިމަން މަނިކުފާނު ފެށުނީއްސުރެން މިހިރޭ ގޮތުގައި. އެކަން އެއްފަހަރު ތިނަދޫގެ މި ދޭތެރެ ތަންކޮޅެއް ކުރިން ބޭއްވި ޖަލްސާގަ ވިދާޅުވި މި ވަހީދަކާ ގުޅުން ހުރި ކަމެއް ނޫން. މި ގަޑީގެ ސީދާ ހުރި މައުމޫނެއް. ސީދާ. ސީދާ. އިނގޭތޯ. ދެން އަނެއްކާ ފަހުން ވިދާޅުވި މީކީ މައުމޫނަކާ ގާސިމަކާ ގުޅުން ހުރި ކަމެއް، މި ހަމަ ސީދާ ވަހީދު ކުރި ކަމެއް. އަނެއްކާ ފަހުން ސީދާ ޔާމީން. ސީދާ ޔާމީން. އަނެއް ފަހަރު ވިދާޅުވި ސީދާ މި ފަންޑު ކުރި ގާސިމެއް. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި ވީ ކިހިނެއް ކަމެއް އިނގޭތޯ. އެދި އެކަމަކު ދެން ރައީސް ވަރަށް ހަނދާން ހުރޭ ދެއްތޯ މި ނަޗާކަށް. ތާރީހީ ބައެއް ވާހަކަތައް ދެއްތޯ. ވިދާޅުވަނީ ހާދަ ފުރިހަމައެއްކޮށް ގެނެސްދެއްވޭ ދެއްތޯ. ކުރީ ދުވަސް މަޖިލީހުގަ ވެސް ކޮންމެސް މެމްބަރަކު ވާހަކަފުޅު ދައްކަވަމުން ވެސް ހަމަ މި ވިދާޅުވީ ހަރާން ބަޅުމަހެއް އިނގޭތޯ. ވިދާޅުވީމަ ބައެއް މެމްބަރުން މޭކަ މާކަނާ ތަކެއް ހެން ބަލަން ފެށި. ބަލަން ފެށީމަ ރައީސް ހަމަ ވަރަށް ރީއްޗަކޮށް މި ވިދާޅުވީ، މި ބަޅު މަސް ހަމަ އެ ހަރާން ވީމޭ، މި ހަރާމީ. ބަޅަކީ އެއީ މި ނަގޫތާ، ނަގޫ ބަޅުކޮށް އޮންނާތީ ކިޔާ އެއްޗެއް. އެ ބަޅު އެއީ ކުއްތާގެ މަސް. އެހެންތޯ؟ އެގޮތަށް ވަރަށް ރީތިކޮށް ހަމަ ވިދާޅުވެދެއްވި. އެ ހަނދާން ހުންނާތީ ދެއްތޯ؟ އެކަހަލަ އެއްޗެއް ވަރަށް ހަނދާން ހުރޭ. އަނެއްކާ މި މެމްބަރު ޝިޔާމް ވާހަކަ ދައްކާނީ މުޅިންވެސް ނާފަރު ތާރީހާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުނުވާ ފަހަރުވެސް މަދުވާނެ. ވަރަށް ފުރިހަމަކޮށް ވަރަށް ފުރިހަމަކޮށް ހަމަ އެކަންކަން ގެނެސް. ދެން ތި މައްސަލަ ވެސް އޮތޭ އިއްޔެގަ އިނގޭތޯ. ކީއްވެ ދޭތެރެއަށް ބޭނިގަންނަނީ؟ އެ މަޖިލީހުގެ ރައީސަށް އޮންނަ އިޚްތިޔާރެއް ނޫނޭ. ދެން ވިދާޅުވި އަނެއް މި ތިމަންނަ ފިލްޒާ ކައިރި އެއްދުވަހު ތި މައްސަލަ ބޮޑުވެގެން އަހާލައިފީމޭ. ދެން ފިލްޒާ ވިދާޅުވި ތިކަން ނުކުރެވޭނެ ތިބޭފުޅާއަކަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ރައްޔިތުން އެދެނީ އަޅުގަނޑު ވާހަކަ ދައްކާނެ. 95. 95. ދެން ފިލްޒާ ކީއްކުރާނީ؟ އަޅެ ފިލްޒާ ދެން ގެޔަށް ފޮނުވާލާ ހަމަ ރައްޔިތުން ބުނާ އެއްޗެއް އަޑުއަހަންވީ. އެ އެއްގޮތަކަށް ފިލްޒާ ކަމަކު ނުދޭ. ފިލްޒާއަކަށް ނުބުނެވޭނެ. އެއީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. އަދި މަނިކުފާނަކީ ކިތަންމެ ވަރުގަދަ ބޭފުޅެއް ކަމަށް މަނިކުފާނަށް ހީވިޔަސް، މަނިކުފާނު ވެސް މި ގާނޫނުގެ ތެރޭގަ އުޅެންޏާ މަނިކުފާނު ވެސް ކަންކަން ކުރައްވާ ހަރެ ގާނޫނެއް. ފިލްޒާ ވިދާޅުވި މަނިކުފާނަކަށް ނުކުރެވޭނެ އިނގޭތޯ. މި ރައީސް ވިދާޅުވެފަ އޮންނާނެ ކުރިން ޗާޓުން ބޭރުވާން ޖެހިއްޖެޔާ ބޭރުވަޑައިނުވާނަން ދެއްތޯ. ފިލްޒާމެންނަކަށް ނޭނގޭނެ ހަމަ ކަނާތުން ކުރާ ކަމެއް ވާނެ. ކާ ގޮތަކަށް. ކާ ގޮތަކަށް ކަންކަން ދިމާ. ދެން ރަނގަޅު ގޮތަށް ރައީސް އަމިއްލަފުޅަށް އެއްބަސްވެވަޑައިގެން ވަރަށް ފުރިހަމަ ކޮށްދެއްތޯ. ފިލްޒާ ވިދާޅުވި ތި ހަމަ އައިސް ހުރެ ތިއުޅޭ ޗާޓުން ބޭރު. ޗާޓުން ބޭރުގެ. ދެން އެހެންނަމަވެސް ރައީސް ތިމަންނަ ފުރަތަމަ އެހީމޯ ތިމަންނަ އިންތިޚާބު ކުރި ދާއިރާ މައްޗަންގޮޅި މެދު ދާއިރާ ރައްޔިތުން ވިދާޅުވި ހަމަ ވީހާވެސް ގިނަ ގިނަ ވާހަކަ ދައްކާށޭ ދެން. ދެން އިއްޔެގެސް ވިދާޅުވިންތަ މި ރާއްޖެއަކީ މި ބަޣާވާތް ވަރަށް ގިނަ، މި ބަޣާވާތުގެ ގައުމެކޭ ދެއްތޯ. ވަރަށް ތަފްސީލްކޮށް މި ވިދާޅުވެދެއްވި. ހުރިހާ އެއްޗެއް އެހެން ކިޔާދޭން ކެރޭނެ. އޭގެ ތަފްސީލެއް މިހާރު އޭގެ އެންމެ މަޖާ ކަމަކަށް މި އަޅުގަނޑަށް މި ވަރަށް ޖައްސާލާއިރުގަ ވިދާޅުވިންތޯ ދައުލަތާ މި ބަޣާވާތުގެ ޑެފިނިޝަނެއް ދެއްވިއެއްނުންތޯ. މި އެއީ ދައުލަތާ އިދިކޮޅު އަމަލެއް. ދައުލަތާ އިދިކޮޅު. ދެން އެހެންވީމަ ދައުލަތާ އިދިކޮޅު އަމަލެއް ނުކުރާ ސިޔާސީ ބޭފުޅަކު މި ރާއްޖެ އަޅުގަނޑު ދެން އެންމެ ބޮޑަށް ހަނދާނަށް އަންނަނީ ތީ މިދިޔަ ފެބްރުއަރީ 1 2018 ގަ. އެ ކޯޗަށް ހާދަ ގިނަ ބާޣީތަކެއް އުފަންވި ދުވަހެކޭ ވެސް. ދެން ކީއްތަ؟ އެވެސް ދައުލަތާ ދެކޮޅު އަމަލެއް އިނގޭތޯ؟ ހުސް ބާޣީން ދެން. ހުސް ގައުމުގެ ރައީސަކަށް އަންގަނީ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓު އެމީހުން ކޮށްފަ ހުރި ހުރިހާ ކަމެއް ތިމަންނަ މިއަދު ބާތިލް މި ކުރީއޭ. މިކަން ތަންފީޒު ކުރާނެ. އެ އަޅުގަނޑަށް ހިއެއްނުވޭ ދެން ދުނިޔޭގެ އެއްވެސް ލީޑަރަކު އެ އަމަރު ތަންފީޒު ކުރައްވާނެ ހެންނެއް އިނގޭތޯ. އެހެން ހަމަ ދައުލަތާ ދެކޮޅު ކަމެއްގެ ގޮތުގަ ރައީސް ޔާމީން ގާމެސް ސިފަ ކުރެއްވި އިނގޭތޯ. ދައުލަތާ ދެކޮޅު އަމަލެއް ގޮތުގަ ދެއްތޯ. ދެން އެ ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. ދެން ކޮންމެއަކަސް ވަރަށް ޝައުގުވެރި އިނގޭތޯ ރައީސް ނަޝީދުގެ ބައެއް ވާހަކަފުޅުތައް ދެއްތޯ؟ އަދި އިއްޔެއަކީ ދެން މި މަޖިލީހުގެ ކަންކަމާ އެކީގަ އަދި މި ކޮވިޑުގެ ހަޔާތުގެ ވެސް އަޅުގަނޑުމެން 100 ދުވަސް ހަމަކުރި މި ދުވަސް އެހެންނޫންތޯ؟ އަދި އޭގެ އިތުރުން ކުރީގެ ރައީސް މި އަބްދުﷲ ޔާމީން އަބްދުލް ޤައްޔޫމް ޖަލުގަ ހުންނަވާތާ ވެސް 200 މި ދުވަސް ހަމަވި ދުވަސް. އަދި އޭގެ އިތުރަށް މި އިއްޔެއަކީ އަޅުގަނޑުމެން ލޮކްޑައުންގެ ގާތްގަނޑަކަށް 2 މަހެއްހާ، 2 މަސްތޯ؟ 2 މަސް. 2 މަހެއްހާ ދުވަސް މި ވުމަށްފަހު އަޅުގަނޑުމެންނަށް މި ފާޑެއްގެ މިނިވަންކަމެއް ކަހަލަ ޒާތެއްގެ ނޭވާއެއް ދެއްތޯ؟ ހަމަ ނޭވާއެއް. ހަމަ ނޭވާއެއް. ހަށި ފުރާ ނޭވާއެއް ލެވުނު ފުރަތަމަ ދުވަސް ދެއްތޯ؟ ފުރަތަމަ ދުވަސް ވެސް މެ. ވަރަށް ގިނަ ކަންކަން އިއްޔެ ރަށުތެރޭގަ ވެސް މި ހިނގާދިޔަ މީހުންގަނޑު ނިކުމެގެން ހޮވެލި މޭޒަށް އުޅުނު މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުނު. އަޅުގަނޑަށް ފާހަގަކުރަނީ އަންހެންވެރިން ގިނަކަމަށް އިނގޭތޯ. ޖިންސުގެ ގޮތުން އަޅުގަނޑު ބަލާލީ. ކިހިނެއްތޯ މަހަމީ؟ އެ ދެން ހަމަ އަޅުގަނޑަށް ހީވަނީ ލޮކްޑައުން ތެރޭގަ ހަމަ ޖިންސު އަންހެން އިތުރުވީ ކަމަށް ފެނޭ. މާބޮޑަށް ޖިންސު ގަތީ. ޖިންސު ގަތީ އެއްކަމެއް ނޫނީ ފިރިހެނުން އަންހެނުން ބަދަލުވީ އެއްކަމެއް ނޭނގެ. އެހެން ތިބޭ ދޯ. އެހެން ވެދާނެ ދޯ. ވެދާނެ ދޯ ދެތިން ކިހާ. ޔާރު ތިބޭ އާއެއް. ބޮޑަށް ބަލާލީމަ ވައްތަރީ ހަމަ. ދޯ. އާތިފާޔަކާ ވައްތަރީ. ލަތީފީ. ލަތީފީ. ގޮތެއް ހުރޭ ހަމަ. އެހެން ވެދާނެ ދެއްތޯ؟ އެހެން ވެދާނެ. ދެން މާބޮޑަކަށް. ދެން މިހާރު މި އިއްޔެ ބަހުސް އިނގޭތޯ؟ އިއްޔެ ދެން މާބޮޑަށް ވަހީދާ ބެހޭގޮތުން ވާހަކަ ދެއްކި އިނގޭތޯ؟ ރައީސް ވަހީދު. ރައީސް ވަހީދު. ރައީސް ވަހީދު ވިދާޅުވަނީ ބޭކާރު ބަހުސެކޭ ތިޔަ ކުރީ. އެހެންތަ؟ ގާނޫނާ ޚިލާފު. ގާނޫނާ ޚިލާފޭ އެއްކަލަ ކީކޭ ބުނާނީ ވޭސްޓް ޓައިމްއޭ ވިދާޅު. ވޭސްޓް އޮފް ޓައިމް ދެއްތޯ؟ އަޅުގަނޑު ތިޔަ މިހާ ތަރޯ މި ކޮށް އަދި ބަލައެއް ނުލެވޭ. ދެން އަޅުގަނޑު ދުރީކަމް ތިޔަ ޚަބަރު. ކީކޭތޯ އޭގަ އޮންނަނީ؟ މިހާރު އޭގަ މިއޮތީ މިހާރު އިއްޔެ އެހަކަށްދޫ ފެށިގެން ހަމަ އެ މައުޟޫގެ ބަހުސް ކުރަމުންތާ މި ދިޔައީ ދެއްތޯ؟ ދެން ބަހުސްއާ ގުޅޭ ގޮތުން އެކި މެމްބަރުން ވަރަށް މި ވަރުގަދަކޮށް، އަދި އެމަނިކުފާނަށް ވަރަށް އިޙްތިރާމް ކުޑަވާގޮތަށް ވާހަކަ ދެއްކެވި. ދެން އެހެންނަމަވެސް މީގަ ވާގޮތަކީ އެ އަޅުން ބައެއް ބޭފުޅުން ވިދާޅުވޭ އިނގޭތޯ ބިމުގަ ޖެހި އުޑުގަ ޖެހުނަސް ބާޣީއެއް ވާނީ ބާޣީއަކަށޭ. ދެން ހަމަ އުޑުގަ ޖެހި ބިމުގަ ޖެހުނަސް ވަހީދު ވެރިކަން ނުކުރާ ކަމަކަށް ނުވާނެ. އެހެން ނޫންތޯ؟ އެ ހަމަ އުޑުގަ ޖެހި ބިމުގަ ޖެހި އެ ވާނެ ގޮތަކީ ދެން ހަމަ އަނެއް އުޑުގަ ޖެހި ބިމުގަ ނުޖެހޭ. ދެން އަނެއްކާ މި އުޑުގަ ޖެހި ބިމުގަ ޖެހި ބާޣީއެއްކަމަށް ކަނޑައެޅެން ޖެހޭތޯ؟ ޖެހި ޖެހި ވެސް ކަނޑައަޅަން ޖެހޭ. މި ހަމަ އެގޮތަށް ކަނޑައަޅާ މި ރައީސްކަން ކުރިކަން އޭތި އެ ގަރާރު ނިމިފަ ދެއްތޯ؟ ދެން ގޮވާލި އިނގޭތޯ އެމަނިކުފާނަށް ދޭ އިނާޔަތް ވެސް ނަގަން ވީއޭ. ކުރީގެ ރައީސް ކަމުގެ ލަގަބު ވެސް ނަގަން. އެހެން ނެގޭތަ އަޅެ؟ ދެން ނަގަން ބޭނުންވެއްޖެ ނެގިދާނެ. އަޅުގަނޑަކަށް ލަފައެއް ނުވޭ އިނގޭތޯ. ދެން އަޅުގަނޑަކަށް އެއީ ދުނިޔޭގަ މާސްކާ ކިތަންމެ ބޮޑު ބާރެއް ދެއްވިޔަސް ނުވާނެ ކަންކަން އެޑަށް ހުންނާނެ. އެއީ އަޅުގަނޑުމެންނަށް 2012އަކަށް އެނބުރި ފަހަތަކަށް ނުދެވޭ. އަޅުގަނޑު ދެން ގާނޫނެއްގަ ލިޔެފައި އެއްޗެއް ދެން ނަގަންޏާ ނެގިދާނެ. ދެން މީހުން މި ކޮންމެ ގޮތެއްވިޔަސް އެކަން ނުވާ ކަމަކަށް ނުވެ ވާނެ ދެއްތޯ؟ އެ ނުލިޔެވި އޮތް ތާރީޚެކޭ ނުވެ ބުނެވޭނެ. ދެން އޭގަ އޮވޭ އިނގޭތޯ އަޅުމެން އިންސާނުން ބައެއް ފަހަރު މިހެން ބޮޑާވެގެން ދަމުން ދަމުން ގޮސް ދެކަމަކުން ﷲ އަޅުގަނޑުމެން އިންސާނުންނަށް މިސާލު ޖެއްސެވި އިނގޭތޯ. އެއްކަމަކީ ކިތަންމެ ބާރަށް ބިމުގަ ހިނގިޔަސް އެ ބިން ފަޅާނުލެވޭނެކަން އިނގޭތޯ. އަދި ކިތަންމެ ވަރަށް މި ތިމާ ދުނިޔެއިން ގެއްލެން އުޅުނަސް އޭނަޔަށް އުޑުފަޅާ މައްޗަށް ނޭރޭނެ. އެހެން އެއީ އިންސާނާގެ ހަޔާތާ މެދުގަ ﷲ ޖައްސަވާފައިވާ އިބްރަތްތެރި މިސާލުތައް އިނގޭތޯ. މިކަހަލަ ހާލަތެއްގަ އަޅުގަނޑު ހިތަށް އަރާނެ ކުޑަކޮށް ދެން މިހާރު އެކަމާ ގުޅޭ ގޮތުން މި އަޅުގަނޑަށް ދެން ފެނުނީ މަޖިލީހުގެ އެ ބަހުސް އިނގޭތޯ. އެ ދެން ކުއްލި މައްސަލައެއް ހުށަހަޅުއްވައިގެން އެ ހިނގި، ޔައުނީ މި ކުރެއްވި ބަހުސް. އެއީ މި ހަމަ ރައީސް ވަހީދު ވިދާޅުވާ ގޮތަށް ތާނު ތާނު ބޭނުމެއް ނެތް ބަހުސެއް ގޮތުގަ އަޅުގަނޑަށް ފެނުނީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ވެސް މި ފާހަގަކުރެވުނު ކަމެއް ދަންނަވާފާނަން. މި ރައީސް ކުރެއްވި ޓުވީޓުގަ ވިދާޅުވަނީ އެޓޭކް ކުރި ކަމަށް ދެއްތޯ؟ އެއީ އަޅުގަނޑަކަށް އެހާ ބަލައެއް ނުއެއް ގަނެވޭ. އެއީ މި ވާބަލީ މީހަކު ދައްކާ ވާހަކައެއް އެއީ އެޓޭކް ކަމަކަށް މާނަ ކުރުން އެއީ ކިހިނެއް ވާނެ؟ ދެން އެ ޖެހެނީ ސުޕްރީމް ކޯޓަށް ކަންނޭނގެ. ދެއްތޯ؟ ދެން ނަމަވެސް އިނގޭތޯ މީގަ މިސާލަކަށް މި ވަރަށް ގިނަ ހުރޭ އިނގޭތޯ ބަހުގެ ހަމަލާ ދެއްވައިފި. ހަމަލާއަކަށް ވާ ފަހަރު އާދެ. ބަސް އެއީ. އެހެން މި ރައީސް ހަމަ ވާބަލް އެޓޭކެކޭ އެ ޓުވީޓުގަ ލިޔުއްވި ނަމަ. އެހެން ލިޔުއްވި ނަމަ ރަނގަޅު. ދެން ތި ހަމަ ނެންގެވިދާނެ. ދެން އަނެއްކާ އަނެއް ބައި ބޭފުޅުން އެބަ ވިދާޅުވޭ އިނގޭތޯ މި ޖައުފަރު މިލާހާ ރީތި ނަމެއް އިނގޭތޯ ކުޑަކޮށް ޖޯރޭ. ޖައުފަރު. ރައީސް ވަހީދުގެ ޓުވީޓުގަ ނެތޯ އޮނަރަބަލް ޖައުފަރު ޖައްސާ. ޖޯރޭއޯ ޖައްސާ. އެ ވެސް އަބުރަށް އަރާގަތުމެކޯ. ކިހިނެއް ހަދާނީ؟ އެކަމް އޭނަ މުޅި މަގުމަތީ ހަދަނީ ތިމަންނަކީ ޖޯރޭ ކިޔަމު. އެކަމް މިހާރު ޖޯރޭ ކިޔުމުސެ އަބުރަށް. މިހާރު އަނީ މި ދެ ދުވަހު އިނގޭތޯ ބަލާ އަނީ ރޮޖާ ފެޑެރާއަށްވުރެ ޖޯރޭ މަޝްހޫރޭ. އަނެއް އިންޑިއާ ކޮން ކުއްޖެއްތޯ އެ މަރުވީ؟ ސުސާންތު. ސުސާންތު މެންނަށްވުރެ މަޝްހޫރު މިހާރު ޖޯރޭ. އަނެއްކާ ޖޯރޭ މޭ ދުއްވާ އަނެއް އެތި ކޯއްޗެއްތޯ ސައިކަލް. ބައިސިކަލް. ބައިސިކަލް ސައިކަލް. ދެއްތޯ؟ ހާދަ ބައިސައިކަލް. ބައިސައިކަލް. ހާދަ ބާރޭ މިހާރު ދޯ. އަޅުގަނޑު އިއްޔެ ގޮވާލީ ކޮއްކޮއޭ ކިޔާފަ. ހަމަ. ޖައުހަރުބެ އަޅުގަނޑާ ދިމާވި މިއަދު ވެސް އިނގޭތޯ ދެން. އަޅުގަނޑު ވާހަކަ ދައްކާ ދެއްކީ ވޯޓަރު ރަނގަޅޭ. އެންމެ ރަނގަޅޭ މިހާރު ވޯޓަރު. އަޅުގަނޑު ރައްޓެއްސަކުވެސް ކުރީ ދުވަހު ގުޅާ ބުނި، އަޅުގަނޑު ބުނީ މި ޖައުފަރުބެ ވާހަކަ ދެން މިހެން ދެކެވުނީ. ދެކެވުނީ ބުނާ ޖައުފަރުބެ ދަންނަމޭ. ޖައުފަރުބެއަކީ އަޅުގަނޑު ދަންނަ އެންމެ ރަނގަޅަށް މޯޓަރު ހަދާ ނޫސްވެރިޔާ. އަދި އިނގޭތޯ ނާނާ ތަޅު ވަރަށް މައުލޫމާތު. ޖައުފަރުބެއަކީ މެނުއަލް މޯޓަރު ހައްދަވާ ބޭފުޅެއް. ޑިޖިޓަލް މެޝިންގެ މޯޓަރަކާ މި އެފާނު ނުކުޅުއްވާނެ. އެފާނު ކުޅުއްވާނީ، ޝައިޚުލް އުސްތާޒު ކުޅުއްވާނީ މި މެނުއަލް މޯޓަރާ. މީ ވެސް ކިހާ މުހިއްމު ތަންކޮޅެއްތޯ. މިސާލަކަށް އެޑަމްއާ ދިމާއިން އަޅުގަނޑު މި ބުނަނީ އާދަމް ހަލީމަކީ ވަރަށް މޮޅަށް ލިޔުއްވާ ނޫސްވެރިއެކޭ. އިނގޭތޯ؟ އަޙްމަދު ހަމީދަކީ ވަރަށް މޮޅަށް ހުށަހަޅާ މިވެނި މީހެކޭ. އެގޮތަށް ބުނަ. ޖައުފަރުބެ ބުނަނީ، ޖައުފަރުބެއަކީ ރާއްޖޭގަ ހުރި އެންމެ މޮޅަށް މޯޓަރު ހަދާ ނޫސްވެރި. ވަރަށް ތަފާތު ދެއްތޯ؟ އޭގެ ވެދާނެ، އޭގެ ވައްލާ މިހާރު މި، ޔަނީ މި ބްރެޒިލްގަ މި ފުޓްބޯޅަ ކުޅުންތެރިން އެއީ އިނގޭތޯ އެއްބައި މީހުންނަކީ ކަރާ ހައްދާ މި ދަނޑުވެރި. އަނެއް ބައި މީހުންނަކީ ޕޯސްޓަރުތައް ކުރަން އުޅޭ މި، ޔަނީ މީހުން، އަނެއް ބައި މީހުންނަކީ ސިނަމާތަކުގެ ޓިކެޓު ވިއްކަން އެހެން އުޅޭ މީހުން. އެކަމް މިހާރު އެ ބޯޅައިގެ މީހުން ވަރަށް މަތީ މީހުން ދެއްތޯ މިހާރު. ދެން އެހެންވިޔަސް އިނގޭތޯ މި އޭގަ އަޅުން ފާހަގަކޮށްލާ އެއްކަމެއް މިސާލަކަށް މި ޖައުފަރުބެގެ ޚިދުމަތާ ބެހޭ ގޮތުން އަޅުމެން ވާހަކަ ދައްކާ ކަމަށް އެއީ ވަރަށް ހިތްވަރުގަދަ ނޫސްވެރިއެއް. އިނގޭތޯ ކޮންމެ ތާކަށް އެޓެންޑް ކުރައްވާނެ، ފޮޓޯ ނަންގަވާނެ، އެހެން ނޫންތޯ؟ އެކަމުގަ ދެން ހަމަ އެމަނިކުފާނާ އަދި މި އަޅުގަނޑަކަށް ނޭނގެ މިހާރުގެ ނޫސްވެރިންނަށް އަޅުގަނޑުމެންގެ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ސައިކަލްތައް ވެސް ބަލަހައްޓަވަނީ މި ޖައުފަރުބެ. ވަރަށް ގިނަ އިނގޭތޯ. ވަރަށް ގިނަ ދެއްތޯ. އެހެން އަޅުމެން މިހާ ހިސާބުން މި ހިނގާ އަނެއްކާވެސް މި ވާހަކަ ވާހަކަ ދެއްތޯ؟ ވާހަކަ ޖެހިލާ އަޅުމެން ކުރިއަށް ދާނެ. މުޅި ޖާން ހިތާ. ނިޔާންއާއެކު ހުރި އޭނާގެ ރަހްމަތްތެރިޔާ ވެސް ވަކި ހުތުރެއް ނޫން. ނިޔާންއަށް ދާދި އެއް އިސްކޮޅެއް ލިބިފާވިޔަސް، ޖުއޭންއަށް ލިބިފަވަނީ ކަޅު ކޮފީ ކުލައިގެ ހަންގަޑެއް. ނިއްކުރި މައްޗަށާއެކު އިސްތަށިގަނޑު ވެއްޓިފައިންއިރު، ފަންކަމުން ފަށުވިކޮޅެއް ފަދަ. ކަޅުކުލައިގެ ޓީޝާޓަކާ ކަޅުކުލައިގެ ޖިންސެއްގަ ޖުއޭންއެކޭ ބްލެކް ބިއުޓީއެކޭ ތަފާތެއް ނެތް. އާޝޯހުވެ ފާޑަކަށް ހިނިއައިސްފަ ދެއަންހެން ކުދިން ގޭތެރެއަށް ވަދެގެން ދިޔަ ދެ ޒުވާނުންނަށް ބަލަހައްޓައިގެން ތިބީ ހުވަފެނީ ގޮތަކަށް. ރީތިކަމާ ޒުވާންކަމުގެ އިތުރުން ފިރިހެންވަންތަކަމުގެ ފުރިހަމަ މިސާލެއް އައިރާޔާ ލިޒީގެ ލޯމަތިން ސިފަވެގެން ދިޔަ ކަހަލަ. އެހާ ޔަންގުވާނެ ކަމަކަށް ހިއެއް ނުކުރަން. ދާވޫދާއެކު ގެޔަށް އައި ދެ ޒުވާނުން ގޭތެރެއަށް ވަދެގެން ދިޔަ ހިނދު އެ ދިމާލަށް ގެއްލިފަ ހުރި ލިޒީއަށް ބުނެލެވުނު. ބިޒްނަސް ޓައިކޫނެއް ކަންނޭނގެ. އައިރާވެސް މިހެން ބުނެލުމާއެކު ލާނެތް ގޮތަކަށް ހީލި. ތީކަންނޭނގެ ތިވީ ގޮތަކީ. އެހެންނޫނީ ބައްޕަ ގަބޫލެއްނުވާނެ މިގޭގަ ފިރިހެން ކުދިންތަކެއް ބައިތިއްބާކަށް. ލިޒީ ބުނެލި. ބައްޕަވީމަ އަބަދުވެސް ވިސްނާނީ ދަރީންނަށް ރަނގަޅަށް. ދާވޫދުވެސް ބޭނުންވާނެއްނު ލިޒީ އުފަލާ އަރާމުގަ އުޅެން. އިރުކޮޅަކު މަޑުކޮށްލުމަށްފަހު ޖޭމްގަހާ ދިމާލަށް އެނބުރިލަމުން އައިރާ ބުނި. ގޭތެރެއަށް ވަދެގެން އައިސް ކޮޓަރި ބަރިން އެންމެ ބިއްދޮށުގަ ހުރި ކޮޓަރީގެ ދޮރު ހުޅުވާލާފަ އެ ކޮޓަރި ނިޔާންއާ ޖުއޭންއަށް ދާވޫދު ދައްކާލި. އެމީހުންގެ ލަގޭޖް އެތެރެއަށް ވައްދާލުމާއެކު ކޮޓަރިއަށް ވަން. އަދި ނިޔާނުގެ ބުރަކަށީގަ އޮތް ދަބަސް ނަގާ ކޮޓަރީގަ ހުރި ދެ އެނދުގެ ތެރެއިން ކޮޓަރިއަށް ވަންނަ ދޮރާ ދިމާލުގަ ހުރި އެނދުގަ ބަހައްޓާލި. ރަނގަޅުތަ؟ ފާހަނަ ކުރެވޭ ގޮތަށް ހުންނާނީ. ގިފިއްޔެއް ވެސް މިގޭގަ ހުންނާނެ. ނިޔާނުމެން ކަމެއް ބޭނުންވެއްޖެނަމަ، އަހަރެން ގޭގަ ނޫޅުނަސް، މަލީހާ ގާތު ބުނަނިކޮށް އެކަމެއް ހަމަޖެހޭނެ. ދާވޫދު ބުނި. އޯކޭ ދޯ ޖުއޭން؟ ނިޔާން ބަލާލީ ޖުއޭންއަށް. އާ، ބަރާބަރު. ގޯތިތެރެ ފެންނަ ގޮތަށް ކަހާލެވޭ ބިއްލޫރި ކުޑަ ދޮރެއް އެ ކޮޓަރީގަ ހުރޭ. އެންމެ މިޒަމާނުގެ ފެންވަރަށް އޭސީ ކުރެވިފަ. ފާރުތަކުގަ ހުދު ކުލަ ލާފަ ހުރިއިރު، ކޮޓަރީގެ ދެފަރާތުގަ ދެ އެނދު ބަހައްޓާ، ފާހަނާ ހުރި ފާރު ކައިރީގަ ތިން ދޮރުފެއްލީ ބޮޑު އަލަމާރިއެއް ހުރި. ހެދުމާ ތުވާލި ފަދަ ތަކެތި އެޅުވޭ ގޮތަށް ބައިތައް ލާފަ ހުރިއިރު، ދިގު ދަނޑިއެއް ހުރި. ދެމީހުންނަށް ހަމަޖެހިގެން އެ ކޮޓަރި ތެރޭގަ އުޅެވޭހާ ތަނަވަސް. ފަރުނީޗަރތައް އާވެފަ އެ ކޮޓަރިއަކީ ބަޔަކު ބޭނުންކުރަމުންދާ ކޮޓަރިއެއް ނޫންކަން ނިޔާންއާ ޖުއޭންއަށް ވެސް އެނގޭ. އެކަން ވެސް ވީ ނިޔާން އެ ގެޔާމެދު ހިތްހަމަޖެހުނު ކަމަކަށް. ސައި ހަދާފަ ހުންނާނީ. އެކުދިން ގޮވައިގެން ދާވޫދު އަންނަންވީނު ބަދިގެ ފަރާތަށް. ކޮޓަރިން ބޭރުގަ މަޑުކޮށްލައިގެން ހުރި މަލީހާ ބުނި. ދާވޫދު ބޯޖަހާލަމުން މަލީހާ ހިނގައިގަތީ ބަދިގެ ފަރާތަށް ދިއުމަށް. ކާ މޭޒުދޮށުގަ ނިޔާންއާ ޖުއޭން އިށީނދެ ކެއުމަށް އިންސާފު ކުރަމުން ދިޔައިރު، ދާވޫދު ގޭތެރޭގެ ބައެއް ކަންތައްތައް އެމީހުންނަށް އޮޅުން ފިލުވަދިން. އަހަންނަށް އެނގޭ މާލެއަށް އަންނަ ކޮންމެ ޒުވާނަކީ ވެސް ގޯސް ބައެއް ނޫންކަން. އެކަމަކު ހަނދާންކޮށްދޭން ބޭނުން. މިގޭގަ ގިނަވަގުތު އުޅޭނީ މަލީހާޔާ އަހަރެންގެ ދަރިފުޅު ލިޒީ. ރޭގަނޑު އެހާ ދަންވަންދެން ބޭރުގަ ނޫޅެ ގެޔަށްވަނުން އެއީ އަހަރެން އެދޭ ކަމެއް. ދެން އަދި މިގެޔަށް ފާޑުފާޑުގެ މީހުން ވައްދައިގެން ނުވާނެ. އަހަރެން ގަބޫލުކުރާނީ ނިޔާންނާ ޖުވޭން ވެސް ތިތިބީ އަހަރެންގެ ބެލުމުގެ ދަށުގަ ކަމަށް. އެހެންވީމަ ތި ދެ ޒުވާނުންގެ ފަރާތުން ހުތުރު އަޑެއް އަރައިފިނަމަ އަހަރެން ވެސް ބަދުނާމް ވާނެކަން ހަނދާން ކުރަން ވާނެ. ރަށުގަ އަހަރެން ނުދަންނަ މީހަކު ވަރަށް މަދުވާނެ. އަނެއްކާ ތިޔަހެން މާލެއިން އައި ބަޔަކު ގޭގަ ބަހައްޓާ މީ ފުރަތަމަ ފަހަރު. ދާވޫދުބޭ، އެފަދަ ކަމެއް އަހަރެމެންގެ ފަރާތުން ނުފެންނާނެ ކަމުގެ ޔަގީންކަން އަހަރެމެން ދެން. ނިޔާން އޭނާޔާ ޖެހިގެން އިން ޖުވޭންއަށް ބަލާލާފަ ބުނި. ޖުވޭން ވެސް ބޯ ޖަހާލީ އެއްބަސްވުމުގެ ގޮތުން. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ މެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ މެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތަ؟ އެޅަން މިހާރު މި ޣައްސާނުވެސް މި ހާދަ ވަރުގަދަ މީހެއް. ގަހެއް. ގަހެއް. ގަހެއް ކިޔަނީ. ދެ ކުރުކޮށްލެވޭނެ ދޯ އަޅުގަނޑު. އޯ، ދެން މިހާރު ޔާނީ ޖައުފަރުބޭ ނަން ވެސް ހަމަ ޖޯރޭ ޔާނީ ކުރީ ރައީސް ނަމަ ޖޯރޭ ބަދަލުކޮށްލީ. ވަހީދު އެހެން ކިޔަން ފެށީ. ދެން ނޭނގެ ދެން ކުރިން މީހަކު ނުކިޔާނެ. ދެން އަޅުގަނޑު ކަންނޭނގެ. އެހެން ޣައްސާނަށް ހަމަ ގަހޭ ކިޔުނީ. ދެން އެހެން ކީދާނެ ކަން އަޅުގަނޑަށް ހީވަނީ. އެ ވަރަށް މި ޒުވާނާ ގުޅޭ ބޭފުޅެއްކޮށް ވިދާޅުވޭ މީ. އެހެންތަ؟ 40 ވެއްޖެކަން މިހާރު އެކަށްދޯ. ގަހޭ. އިއްޔެ ނޫން ކުރި ދުވަހު 40 ފުރާ. ގަހޭ. ގަހޭ. އެހެންތަ؟ ދޮންދައްތަމެންނަށް 50 ވީއޭ މި ދޭތެރޭ. އޭ ދޮންދައްތަ ކައިރި ބުނޭ ކޮކު ނުވޭ. ނުވޭ. އެއީ އޭ. ދޮންދައްތަމެންނަށް ނޭނގެ ދޮގެއް ހަދާ. ޔުންމަ ހެޕީ 15th ޖެހިއިރުގަ ދޮންދައްތަ އުޅެނީ. އުޅެނީ ދޮންދައްތަ ފުރަތަމަ އަނެއް މި ދުނިޔެ ދެކުނީ. އާ، ދޮންދައްތަ ފުރަތަމަ. އާ، ދޮންދައްތަ ފުރަތަމަ ދުނިޔެ ދެކުނީ. މިހާރު ގަހޭ ބުނަން މި ބުނަނީ ބުނަން ބޭނުން އެއްޗެއް އިނގޭތަ؟ އަމިއްލައަށް ބުނުމުގެ ބަދަލުގަ ތުއްތު ޅަދަރީން ބޭނުންކޮށްގެން ބުނުމަކީ ކަންކަމުން ފިލާ މީހުންގެ ގޮތެއް. ތި ހާދަ މި ތިޔަ ގެންދިޔަ ދިމާ އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާކަށް. އޭރު އަޅުމަކިރު ކާލަފާނެ. ކާލަފާނެ. އަޅުގަނޑު ނުބެހޭނަން އިނގޭތަ؟ އެ ހުންނާނެ ބެހެން ނުޖެހޭ ކަހަލަ. ފިތާލަން ނުޖެހޭ ބަޓަންތައް ހުރޭ. އެ އެކަހަލަ ބަޓަނަކަށް ފިތާލެވިއްޖިއްޔާ އަޅުގަނޑު ދެން ވާހަކަ ނުދައްކަމާ. ޣައްސާންގެ ޓްވީޓް ކިޔާލަންތޯ. ބުނަން ބޭނުން އެއްޗެއް އަމިއްލައަށް ބުނުމުގެ ބަދަލުގަ ތުއްތު ޅަދަރީން ބޭނުންކޮށްގެން ބުނުމަކީ ކަންކަމުން ފިލާ މީހުންގެ ގޮތް. ކުރިމައްޗަށް އަންނަން ކީއްކުރަން؟ ޚިދުމަތުގެ ގޮތުން ހިނގި މަގަކުން ވެސް ނުހިނގޭނެ. ހާދަ މައްޗަށް އަރާފަ އޮތީ. ހާދަ ފެންމައްޗަށް އަރާގެން މިއުޅެނީ ކޮން ޚިދުމަތްތާ ކޮށްގެން މިއުޅެނީ؟ އާއިލާއިން ބޭރުން ދެވޭ ކޮންމެ ހަމަލައެއް ދިފާއު ކުރާނެ. އެ ގަހޭ ކޮން ޚިދުމަތެއް ކުރީ؟ ގަހޭ ސަރުކާރަށް ވަޒީފާ އަދާ ކުރެއްވި. ގަހޭ ދެން އެ ވަޒީރުކަން ކުރި ދޯ؟ ގަހޭ ރިފަކުރަނީ އެހެން ބޭފުޅަކަށް. އެހެންތަ؟ ގަހޭގެ ގަހޭ. ބޮޑު ގަހޭ. ކިބި ގަހޭ. ބައްޕާފުޅު. އިނގޭ ހިދުމަތުގެ ގޮތުން އޭ ތެ އިނގޭ. އެހެންތަ؟ ދެން ދުވަސް ވެސް ވަރަށް ލިބުނީ ދޯ؟ ވަރަށް ދިވެ. ޔޫ ފަސް ދުވަސް ވަރަށް 30. ދެން ހަވާރު ސުވޭޓު ލިބޭ. ދެން ބުނަންތަ މިހާރު؟ ލެވެލް ޕިޗެއް ލިބިއްޖެ. މިހާރު ރައީސް ބަލަ އަނެ ކުރީގެ ރައީސަށް ދެއްވި އޭނަގެ އެފަކީރުގެ މި 5 އަހަރުގެ ދައުރު ވެސް ނުދިނީ. ނުދިނީ. ދެއްތޯ. ދޭކަމަކު އިނގޭތޯ މިހާރު. ދެން ދެބަފައިން ނުކިޔަން ދޯ؟ ނުކިޔޭ. ދެބެން. މި ބުނެ. ދެ ރައީސް. ރައީސް ޔާމީނާ އާއި ދެބެން. އެ ދެބެން ދެއްތޯ؟ ދެބެން ކުރި ވަރެއް ނުކުރެވޭ އިނގޭ. ނުކުރެވޭ. އެއްބަފާ ދެބެން. އެއްބަފާ ދެބެން. ހާފް ބްރަދާސް. ހާފް ބްރަދާސް. އެ ބުރިބުރި ކޮށްލަ. މިހާރު އޭތި އިނީ ހަމަ އެވަރަސް ކުޑައެއް. އެ ހާފް ހާފް. ލޯ އެންގަލް. ކުއާޓާ. ކުއާޓާ ކޮރ ދަރަގުސޭ ގަވަޑަ ލަފާ ކުރެވެނީ އިނގޭތަ. ދެން ކޮންމެއަކަސް އެއީ ވެސް ޚަބަރެއް އިނގޭތަ. އެހެންވީމަ އެ ޚަބަރު ވެސް އަޅުގަނޑު ދަންނަވާލަދިނިން ދެން އިނގޭތަ. އެ އިއްޔެގެ އަޅުގަނޑު ވަރަށް ގިނަ ރިޕޯޓްތައް ހުންނާނެ ދެއްތޯ. އިއްޔެއާ ގުޅޭ ގޮތުން ހަދާ. ކޮވިޑަށް ދެއްތޯ. ކޮވިޑަށް ހާއްސަކޮށް. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން އިނގޭތަ އެ ރިޕޯޓްތައް ވަރަށް ގިނަ ބޭފުޅުން. ނޫހަށް ވަދެވަޑައިގެން ބައްލަވާ. އެ ދެ ވަރަށް ގިނަ ބޭފުޅުން ހުން. އަދި އެ ރިޕޯޓެއްގެ ވީޑިއޯ ވެއްޖެ ދެއްތޯ އެހެން ދިމާއަކަށް އަޅުގަނޑަށް ފޮނުވިފަ. ވެއްޖެ. ކޮންތާ ނިއުޔޯކް ޓައިމްސް. ނާސާ. އަޅުގަނޑު ރަށަކަށް ފޮނުވާލީ ދެއްތޯ. މި އާއިމު ވިދާޅުވި އެ ހެދިފަ ކަމަށް އެބަ ދައްކައޭ. ދައްކައޭ. އެހެންނަމަވެސް ނޫހަކަށް ނާދޭ. އެހެން ހުންނާނެ. ދޭދޭ އަޅުގަނޑުމެން ހިތްހަމަޖެހުމަށްޓަކާ ވެސް ކޮށްލާ މަސައްކަތް ހުންނާނެ އާއްމުންނަށް ދައްކާނުލާ. އެތެރޭގެ އެއްޗެއް. އެތެރޭގެ އެއްޗެއް. އެއީ އެއްކަ މިހާރު ބީބީސީ. އަވަސްގެ އެތެރޭގެ ނޫހެއް ވެސް އޮވޭ ދެއްތޯ؟ ބީބީސީ، ސީއެންއެން ތަންތަނުން މިހާރު ކުއީން އަވަހާރަވެގެން ހަބަރެއް ހަދާން އުޅޭތާ 15 ވަރަކަށް އަހަރު ވެދާނެ. އެއްފަހަރު އޭތި ބޭރުވެސް ވި. އޭ، ވެދާނެ ކަމަށް ހަދާފަ އުޅެނީ. ހަދާގެން އަވަސް އޮންނާނެ އޭގެ ހަބަރެއް އަވަސްގެ. އިނގޭތޯ؟ އެއީ މި ހަނދުބަލާ ދުވަހަށް ހަދާފަ އުޅެނީ. ދެއްތޯ؟ ހަމަ ދޫކޮށްލާނެ ދޯ. ވަގުތު ޖެހުނީމަ. ދޫކޮށްލާ ގޮތަށް. ދޫކޮށްލާ ގޮތަށް. ދެން ހަމަ އެހެން އެކަހަލަ ކަމެއް އިނގޭތޯ. ދެން މިހާރު މި ދޮންބިލެ ވިދާޅުވަނީ ވެންޓިލޭޓަރުގަ އޮތަސް މައުމޫނާ ގާސިމް ބޭނުންވަނީ ވެރިކަމެއް. އެ ދެ މައްސަލަ ނުދާ ވެންޓިލޭޓަރަށް ލިޔަސް އެމީހެއްގެ އުއްމީދު ދޫކޮށްލާކަށް ދޫކޮށްލާކަށް ނުވާ. ވެންޓިލޭޓަރު، މިހާރު ވެންޓިލޭޓަރަށް ލިޔަސް ގަދަވުމުގެ އުއްމީދު އޮންނަން ވާނެ. އޮންނަން ވާނެ. ދެން އަނެއްކާ ދޮންބިލެމެން ވެސް ހަގީގަތުގަ ދޮންބިލެތަކީ އެއްވެސް މީހަކު ބޭނުން ކުރާ އެއްޗެއް. ދޮންބިލެ ވެސް ހަމަ މި އުއްމީދެއް އޮތީމަތޭ އުޅެނީ. މަޑުކޮށްލާ، ދޮންބިލެ ވެސް ހަމަ ދުއްވާނުގަނެގެން އުޅޭއިރު ވެސް ހަމަ ކުޅެން އެރި ދޯ؟ ކޮވިޑް ޓީމަށް ނާރާގެން ދުވޭ. އަނެއްކޮޅު މިސާލަކަށް މި ދޮންބިލެ ފުރަތަމަ މި ދުފާ ދޮންބިލެ. އެއްވެސް މީހަކު ބޭނުން ވެސް ނުކުރާނެ. އެކަން ހަމަ އެއްޗަކަށް ވޭތޯ އުޅެނީ. ދެން ދޮންބިލެ މި ދެން އަނެއްހެން އަޅުގަނޑަށް އެނގޭ. ދެން އަނެއްކޮޅު އަނެއްހެން މައުމޫނުމެން ގާސިމްމެންނަށް ފާޑު ކިޔަން ހަތަރު ފަހަރު ކުރިމަތިލާން އެ ހޮވުނީ. ހަމަ ހިތްވަރަކަށް ހާލު ގުޅޭގެން. ލައްކަ ހާލު ތި ހަމަ. ވެންޓިލޭޓަރު. ވެންޓިލޭޓަރު ހަމަ ދާއިރާ ބިލެއްދޫ ދާއިރާ ކުރިމަތިލައިގެން. އެ އުއްމީދު ދޫކޮށް ނުލައްވާތޯ ދެއްތޯ؟ ކޮންމެއަކަސް ޔަނީ އަހުމަދު ވަރަށް މަސައްކަތް މި ކުރައްވައިފި ދެއްތޯ؟ މިހާރު ކާމިޔާބު ކުރެއްވިފައި ހުރި ބިލެއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. އެހެން މައުމޫނާ ގާސިމް ވެސް އަނެއްހެން ހަމަ ރަނގަޅޭ. ރަނގަޅު ދެއްތޯ މައްސަލައެއް ނޫން އޭކީ. ދެން މި އަހުމަދު އިއްޔެ ވިދާޅުވި އިނގޭތޯ، މި އޮނަރަބަލް ޖައުފަރު. އެއީކޭ ބުނާނެ ދޯ. ވަރަށް ރީތިކޮށް ގެނެސްދެއްވި އިބާރާތްކޮޅާ އެއްޗެހި. ސައުދު ވިދާޅުވަނީ ވެރިކަމަށް އައުމަށް މަސައްކަތް ކުރަންވީ ރީތި ނަމޫނާއެއްކޮށްނު. އެހެންވީމަ ފުރަތަމަ ފަޓުލޫނެއް ދޯ ފަހާނެ. ފަހާފަ ދެން މި ފައްޓާ އަޅާފަ. ވަރަށް ރީތި. ސަޑު ނަގާފަ ރީތިކޮށް. ރީތި ނަމޫނާއެއްކޮށް. ރީތި ނަމޫނާ. ދެން ސައުދު ކުރެއްވި ވަރަށް މުހިއްމު ޓުވީޓެއް އިނގޭތޯ. ސައުދު ވިދާޅުވަނީ މިވަގުތަކީ މި ރައީސް ސޯލިހުގެ ނަމޫނާ. ވެރިކަން. އަނެއް ވެރިކަމަށް އައުމަށް މަސައްކަތް ކުރަންވާނީ ގައުމު ބިނާކުރުމުގެ ރިވެތި ނަމޫނާއެއްކޮށްނޭ. ވީރާނާ ކުރުމުގެ ނަމޫނާ ދައްކައިގެނެއް ނޫނޭ. އިސްލާހީ ހަރަކާތުގެ ނަމުގަ ހިންގިހާ ސިޔާސީ ހަރަކާތަކުން ގެނެވުނު އިސްލާހާ ވީ ރަނގަޅަށްވުރެ ގައުމަށް ލިބުނު އިޖްތިމާޢީ އިޤްތިޞާދީ ގެއްލުން ކުޑައެއްވެސް ނޫނޭ. މި ވަގުތަކީ އެ ގެއްލުންތަކުން ގައުމު އަރައިގަތުމަށް ސިޔާސީ އިސްވެރިން ދަރާފައިވާ ޚިދުމަތުގެ ދަރަނި އަދާކުރަންވީ ވަގުތު. ދެން އަދި މީގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހާއެކު އެންމެން އެއްބައިވަންތަވެ ގައުމު ބިނާކުރަންވީ ވަގުތަކީ މިއީ ކަމަށާ، ޖަޒުބާތާ ފުރައްސާރަ ކުރުން އާއްމުކޮށްގެން އެކަން ނުވާނެ ކަމަށް މި ބޭފުޅާ މި އެހެން ވެއްޖެ ދެން އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ކޮންމެ ދުވަހަކު މި ކޮމްޕިއުޓަރ ކައިރި މިހެން. އެހެން ހަދައިގެން ތިބެ ފޮޓޯއެއް ނެގީމަ ތިއޮތީ އެއްބާރުލުން ދެވިފަ. އެއްބާރުލުން ދެވިފަ. އެކަން ނޫން ކަމެއް ހިނގާތަ؟ އަޅުގަނޑުމެންނަށް މިދިޔަ ދެ މަސް ދުވަހު ފެނުނީ އުއްމީދެއް ނެތް ފޮޓޯގަނޑެއް. އުއްމީދެއް ނެތް ފޮޓޯގަނޑެއް. ދެން އެ ފޮޓޯގަނޑު އިންނަ ކޮމްޕިއުޓަރު ބައެއް މީހުން ބުނޭ ބޮޑުވަމުން ބޮޑުވަމުން އެބަދޭ. އެންމެ ފުރަތަމަ ކުޑަކުޑަ އައިޕެޑެއް ގެންގުޅުނީ. މިހާރު 52 އިންޗިގެ ޓީވީއެއް. މިހާރު މީގެ އެއްޗެއް ގޮސް މިހާރު އަންދުމެން ބޭނުން ކުރާ ޓީވީ. މިތާ އިންނަ ޓީވީ. އެސްޓާސުން ވިއްކަން ބޮޑު ސިނގާ މި ވަރުތަމާނަކާ އެއްޗިތަކެއް. އަނެއްކާ ދެން އޭގަ ހުރޭ ދެއްތޯ މިސާލަކަށް އަޅުގަނޑުމެން ވެސް މިހެން އޮފީސް އެކަ މި އޮންލައިން މީޓިންތައް ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑުމެން ބޭނުން މީހަކު މިހެން ބޮޑުކޮށްލެވޭނުންތޯ. ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ އަބޯގެ ފޮޓޯ ބޮޑުކޮށް. އެހެން އަޅުގަނޑު ބޭނުމީ އަބޯގެ ފޮޓޯ ދެވޭތާ ދެއްތޯ؟ ދެވޭ. އެގޮތަށް ބަދަލުކޮށްލެވޭނެ. ރައީސް ކޮންމެ ދުވަހަކު އެއް ވަޒީރެއްގެ ފޮޓޯއެއް ބޮޑުކޮށްގެން އިންނަނީސް މީހަކު ބުނޭ. އެ ކާރިވާ ކުއްޖާ. ކާރިވާ ކުއްޖާ. ކާރިވާ ކުއްޖާ ފޮޓޯ ބޮޑު ކުރައި ކީއްވެތޭ؟ ރައީސް ވެސް ކާރިވާ ކުއްޖެކޭ. ކާރީގެ ވައްތަރުތައް ދޯ. ކާރީގެ ވައްތަރުތައް. ދެން ހަމަ ސުވާލެކޭ ކީ ރާއްޖެ އިސްތިހާރު ކުރާ ކާރި. މިހާރު ސީޝެލްސްގެ ހުންނަ ބޮޑު ކާރި. މޯލްޑެވިކާ. އެހެންތޯ ކިޔަނީ؟ އެކަހަލަ ނަމެއް ދެން ކިޔަނީ. އެކަހަލަ ނަމެއް ދެއްތޯ؟ އެ ކަކުނި ކާއްޓޭ ވެސް މީހުން ކިޔާ. އެ ތަންކޮޅެއް އެހެން ވައްތަރަކަށް އޮންނަނީ ވެސް. ބިރުވެރި ފާޑަކަށް. އަޅުގަނޑު ތަންކޮޅެއް ހިނިއަންނަ ކަހަލަ ސިފައެއް ދެއްތޯ އޭގެ. ފިޔާރުދާ ފާޑެއް ޖާނެ. ފިޔާރުދާ ވައްތަރަކަށް އޮންނަ އެއްޗެއް. އެމީހުން އަނެއް ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމުގެ އޭތި ވަރަށް ގިނައިން ގެންގުޅޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ސީޝެލްސް ކުޑަކޮށް ކޮޕީކޮށްލީ. މި ނަމެއް ރީތި ނަމެއް ދެއްތޯ އެއްކެއް. ދިވެހިރާއްޖެ ވަރަށް ގުޅޭ ނަމެއް. ކޮންމެ ރާއްޖޭގެ ހުންނަންޖެހޭ ރުކެއް އެވަނީ ސީޝެލްސްއަށް ގޮސް. ސީޝެލްސްއަށް ގޮސް. އަނެއް އޭގެ ޒާތަށް ބެލިޔަސް. ބެލިޔަސް. ދެން އަޅުގަނޑަކަށް އެއްގޮތަކަށް އަނެއްހެން ނުވިސްނޭ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިޔަކު ދުވަހަކުވެސް ކާރި ކާން ދެއްތޯ. ދަންޖަހައިގެން އުޅުނު ތަނެއް. ދަންޖަހައިގެން. އެގޮތަށް އުޅުނު ތަނެއް އަޅުގަނޑު 80 ތެރޭވެސް ނުދެކެން. އިނގޭތޯ؟ އެހެން އެ ދެން ކިހިނެއް ދިމާވެފައި ކަމެއް ކަމެއް ނޭނގެ. ދެން ފަހަރެއްގައި ހަމަ އާ ގޮތަކަށް ދަ ސަނީ ސައިޑް އޮފް ލައިފް ވިއްކަނީ ކަމަށް ވެދާނެ އިނގޭތޯ. އެކަހަލަ ދެން ވަރަށް ގިނަ ވާހަކަތައް އިއްޔެ ނޫހުގަ ހުންނާނެ. އަޅުމެން ނޫސް އިނގޭތޯ ތިބޭފުޅުން ބައްލަވާލައްވާ އިއްޔެގެ ޚަބަރުތައް އަދި މިހާރު ދެން މިއަދުން ފެށިގެން މިއަދުގެ ޚަބަރުތައް ވެސް ބޮލީވުޑް، ހޮލީވުޑް އަދި މި ލުއި ބައެއް ޚަބަރުތަކާ އެއްކޮށް، ދިވެހިރާއްޖޭގެ ސިޔާސީ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ ޚަބަރުތައް އިނގޭތޯ އަވަސް.އެމްވީ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުމެން ހިތްގައިމު ރީތި ލަވަޔަކަށްފަހު ނިންމާލުމުގެ ބަޔަކު ބައްދަލުކޮށްލާނަން. އުކާލާ ކޮނެ ބުނެގެން ގޮސްދެނީ ބަތަލުނޭ. ދެންނަށް ސިކުނޑިއަށް ވިސްނޭނެ. ވޭކަޅި ފެން ވޭކެން މަދު ބޭހެއް ނެތޭ އަދު ބުނޭ. ވުން މޮޅީ ހޭލުންތެރި ބޯމަތިވި ތޫފާނަށް. ހޭލާ ދިވެހިންނޭ ހޭލާ. ޝުކުރޭ އޮތީ ތިކޮށްދޭ މަތަން ހިނދުކޮޅު. ސަލާމަތްކަން މި ވަތަނަށް ހޯދަން ކުރާ މަތަން ހިނދުގެ. ކަނޑު ކުރުވަނޫނިއްޔާ ނުކާ ތިބެވޭކަށް ދެން ނެތޭ. ގޮތްދޫކޮށް ބޯދާ ކޮސްގޮތް ނޫނޭ ވަތަން އިސްކުރޭ. އެނގި ހުރީމޭ މޮޅު އެބަސް މާ ކުރިން އެންގެވި އެމެ. ބައްޔެއް އުޅޭ ހިނދު އޮޅިން ބޭރަށް ނާޅާށޭ ފިޔަވަޅު. ހޭލާ ދިވެހިންނޭ ހޭލާ. ޝުކުރޭ އޮތީ ތިކޮށްދޭ މަތަން ހިނދުކޮޅު. ސަލާމަތްކަން މި ވަތަނަށް ހޯދަން ކުރާ މަތަން ހިނދުގެ. ސަލާމަތުގެ އައްސޭރިއަށް ވިސްނާ. ސަފުކުރީ އައްޑަނަ ހިފާގެން އަދު ހުރީ އަންހެން އަރުތަކޭ. މަތިވެރި އެ އިލާހޭ ދެއްވާތޯ ޝިފާ ކިޔާ ދުޢާ ކިޔާ ދުޢާ ދުޢާ ކިޔާ. ކޮބާ ރީތި ލަވައެއްނޫންތޯ؟ މި އަޅައިގެން ވާހަކަ. ނިންމާލަން. ވާހަކަތަކަށް މި ހުރި އަދި ކީއްތި ކުރީ؟ ހަމަ ހަނދާނުގެ މައްސަލަ އުޅެނީ ވަކި ބައެއްގެ ނޫންތަ؟ އަޅުގަނޑު މި ހަނދާނުގެ މައްސަލަ ހުންނަނީ ދެއްތޯ؟ ތިޔަ ހުރި ހަމަ މާސްކު ނޫނިއްޔާ ވާހަކަ ދައްކާކަށް ނުވާނެ. ތިޔަ ހުރި އަރާރު ދެވެ ނިދާފަ. މި ތިޔަ ކޮންތާ ދާން އޮތީ މިއަދު؟ އަޅުގަނޑު ދެން ހަމަ ދާންވީ މިހާރު ދެން ތަންތަން ހުޅުވާފަ ޓޭކްއަވޭ ޖަހާލަން ދާނެ އިނގޭތޯ. މިހާރު މި ޔަނީ ސޮސެޖު ނުބައްލަވަން ދެއްތޯ؟ ދެން ސޮސެޖު އަޅުގަނޑު ނުކަން ވަރަށް. ސޮސެޖަކީ ދެން ދެއްތޯ ސިއްހަތަށް ވަރަށް ގޯސް އެއްޗެއް ކަމަށް ބުނަނީ. ކެންސަރު ޖެހޭ އެއްޗެކޭ. ކެންސަރު ނުޖެހޭ އެއްޗެއް ދެން ވަރަށް މަދު ރާއްޖޭ ދުނިޔޭގަސް ދެއްތޯ. އޯކޮޅެއް ކިޔަސް ކެންސަރު ޖެހޭ. މުއްތައްޓެއް ބުޔަސް. މުއްތައްޓެއް ބުޔަސް ކެންސަރު ޖެހޭ. މާލޯއިން ޖެހޭ ދެން. މާލޯއިން ވެސް. މާލޯއިން ޖެހޭ. މާލޯ އެހާ ބޮޑަށް ނުބައްލަވާތި އިނގޭތޯ. އެވެސް ރަނގަޅު އެއްޗެއް ނޫން ދެން. ކިރު ރަނގަޅު ދެއްތޯ؟ ކިރު ބޯންވީ ގިނައިން. އޮލަކޮށް. އޮލަކޮށް ކިރު، އޮލަކިރު މި ގިނައިން ބޯންވީ. މި ރީތި ސާފު އޮލަ ކިރު. އެހެންނޫންތޯ؟ އެ ދެ އޭރުގަ ހުންނާނެ ދެއްތޯ މި ކައްކަން ވަރަށް ގިނަ ބޭނުން ކުރާ އޮލަ ކިރާ ފެން ކިރާ. ބޯކިރާ. ބޯކިރާ. ދެއްތޯ؟ ބޯކިރަށް ދެން މި ކިޔަނީ އޮލަ ކިރު. އޮލަ ކިރު. އެއީ އެއްކަލަ ކުކުޅު އެއްޗިހި ހަދާއިރުގަ ވަރަށް މުހިއްމުވާނެ ބޯކިރު. ފުރަތަމަ އަޅާލަން ބޯކިރުކޮޅު. މިހެން އަޅާލާ ބައެއްފަހަރު ދެން ކޮންމެސް އެހެން ކަހަލަ ބައިވަތްތަކަކަށް އަޅާނެ ފެންކިރުކޮޅެއް. އެހެންދޯ. އަނެއްކާ ފެންކިރު ހުންނާނެ ވަކިން އެހެން ތައްޓެއްގަ. އޭގަ މި ދުވާފަރު މީހުންގެ ކޯޗެއްތޯ؟ މަޖާ. ހޮވެލި ހޮއްޔެ. އާ، ހޮވެލި ހޮއްޔެ ހުންނެ. އެކަހަލަ ގޮތަކަށް ދެއްތޯ. އަޅުމެން ކުޑަކޮށް މި ހިސާބުން ބަލާލާނެ އިނގޭތޯ ސުރުޚީތަކަށް. އިނގޭތޯ؟ އެ ސުޝާންތު އަސްލު ކިހިނެއްތަ ވީ؟ ސުޝާންތު ދެން އަޅުގަނޑު ހަމަ އެއްގޮތަކަސް ނޭނގެ. އެ ޑިޕްރެޝަންއަށް ދޯ؟ އާ، ޑިޕްރެޝަންއަށް ދިޔައީއޯ މީހަކު ބުނަނީ. އެހެންތަ؟ އެންމެ ފަހުން ކުޅުނު ފިލްމު މިހާރު މި ރިލީޒްވި، އޮންލައިންކޮށް ރިލީޒްވި ފިލްމު ކުރިން. އޭގެ އެބަހުރި ބުނެދީފަ ޑިޕްރެޝަނަށް. ޑިޕްރެޝަނަށް ދިޔަސް މަރަކީ ހައްލު ނޫންކަން ދެއްތޯ؟ އެ ވާހަކަ މައްޗަށް ބިނާކޮށް ފިލްމެއް ދެއްތޯ އެއީ؟ ލައްބަ، ލައްބަ. އެ މިހާރު އެންމެ ފަހުގެ ފިލްމުގަ މި ވާގޮތަކީއޯ އޭނަގެ ދަރިފުޅު ސުޝާންތު. ސުސޭ. ސުސޭ. ސުސޭ ދަރިފުޅު ކޮންމެސް ކަމަކުން ކުރިއަށް ދާން ބޭނުންވަނީއޯ. ދެން އެއްގޮތަކަށް ނުދެވެނީއޯ. ނުދެވިގެން އޭނަ އަމިއްލަ މަރުވާން އުޅެނިކޮށް ދެން ބައްޕަ އައިސް އޭނަ ވަރަށް ހާލުގަ ހޮސްޕިޓަލްގަ އޮއްވަ ސުޝާންތު އައިސް ދޭ ނަސޭހަތް އިނގޭތޯ؟ ތިހެން ނުހަދައްޗޭ. ހަނދާން ކުރާށޭ، ހަޔާތުގަ ކާމިޔާބަށް ނުދެވޭ ކޮންމެ ފަހަރަކީ މަރު ވާން އޮންނަ ފަހަރެއް ނޫނޭ. ވަރަށް މުހިންމު ވާހަކައެއް ދެއްތޯ؟ ވަރަށް މުހިންމު ވާހަކައެއް. މުޅި ދުނިޔެއަށް އެ މެސެޖް ދީފަ. އެހެންނަމަވެސް ސުޝާންތު ވަކިވެގެން މި ދިޔައީ އެގޮތަށް ދެއްތޯ؟ އެހެން ބުނެވެނީ. އެހެން ބުނެވެނީ. ދެން އަޅުގަނޑަކަށް ޔަޤީނެއް ނޫން. ދެން އާދެ މީގެ ދުވަސްތަކެއް ކުރިން ފެށިގެން. ދެން އެ ވާހަކަ ނުދައްކާ ތިބިކަން ބައެއް ޑައިރެކްޓަރުން މިހާރު ބުނޭ ތިމަންނަމެންނަށް ފާހަގަ ކުރެވިފައި އޮތީ މިވެނި ތާރީހެއްގަ، މިވެނި ތާރީހެއްގަ، އެވެނި ތާރީހެއްގަ ބައްދަލުވިއިރު ވެސް މިހެން ކަންކަން ފާހަގަ ކުރެވުނޭ. މިހާރު ދެން އެ ވާހަކަތައް ދައްކާ. ދެން އެހެންނަމަވެސް އިނގޭތޯ މީގަ މި ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެންނަށް ނުއުފުލޭ ތަކްލީފެއް އެހެންނޫންތޯ؟ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަކަށް ނުޖައްސަވާނެ އިނގޭތޯ. މި ދެން އަދި އަޅުގަނޑުމެންގެ ސޮސައިޓީއާ ބީރައްޓެހި ވާހަކައަކަށް ވިޔަސް މިއިން ކޮންމެ ޚަބަރަކުން އަޅުގަނޑުމެން ހޯދާންޖެހޭ ޢިބްރަތްތަކެއް ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ އެ ޢިބްރަތްތައް ފިސާރި ރަނގަޅަށް ހޯދާގެން ކުރިއަށް ދެވޭތޯ އަޅުގަނޑުމެން ބަލަންވާނެ އިނގޭތޯ. ސުޝާންތުގެ ފަހު ފިލްމު އޮންލައިންކޮށް ރިލީޒްއަކަށް ދެން އެކުވެރިޔާ މަރުވުމުން އަސަރުގަދަ އަލްވަދާއެއް، ކުޅުން ހުއްޓާލާކަށް ނޫޅެން ކިޔަލީނީ. ދަނޑަށް އެރި މީހާއަށް އަދަބުދޭން ނިންމައިފި، އިނާޔަތް ކަނޑާލާ ރައީސް ވަހީދު ހައްޔަރުކުރަން ގޮވާލައިފި. ވަޒީފާ ގެއްލުނު ޓީޗަރަކު ދޮންކެޔޮ ވިއްކަން މަގުމައްޗަށް، އިންޑިއާގެ ކޮވިޑް ކަވަރުކުރާ ނޫސްވެރިންނަށް ބިރުދައްކަނީ. އަސްލަމްގެ ރުހުމުގެ މައްސަލަ ކޮމިޓީއަށް، ބަޣާވާތް ބަލަން ވަގުތީ ގާނޫނެއް ގެނައުމަށް ސައްލެ ގޮވާލައިފި. ސަންސެޓު ގާނޫނެއް. ސަންސެޓު. ޕާކިސްތާން ހައި ކޮމިޝަނަށް ހުޅުމާލެއިން ބިން ދީފި. ދެން މިހާރު މި މައްސަލައިގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހުރޭ ދެއްތޯ މި މުއްދަތެއް ކަނޑައަޅާ ދެއްތޯ. މައްސަލަތައް ބެލުމަށް 7 އަހަރުގެ ފުރުސަތެއް އޮވޭ. އެ ވަރަށް ދިގު މުއްދަތެއް. މިހާރު އެ ހާދިސާއަށް 7 އަހަރު ވީ އިނގޭތޯ. ދެން ވަރަށް އުނދަގޫވާނެ އަލުން ބަލުން މި މައްސަލަތައް ނަގައިގެން ބަލަން. އެ ދެން އެ މި ނިޒާމަށް އަންނާނެ އެ މައްސަލަ އަލުން ބަލާ ވާހަކަ ދައްކާއިރު އެ މައްސަލަ އަލުން ބަލަން، އެ މައްސަލަ ބަލަން ބޭނުންވި ގޮތަށް ދެފަރާތުން، އެ މައްސަލަ މި ރައްދުވާ ދެފަރާތުން ބަލަން ބޭނުންވި ގޮތަށް ދެއްތޯ މި ބަލާ ނިންމާފަ އޮތީ. އެއީ މި ތިވިދާޅުވާ މި ކޮމިޝަން އޮފް ނޭޝަނަލް އިންކުއަރީ. އެހެންނޫންތޯ؟ ކޯނި. އެ މި ފުރަތަމަ އޭގެ ކޮމްޕޮޒިޝަން މި ރައީސް ވަހީދު އެކުލަވާލެއްވީމާ، އެ އޮތްގޮތް ކަމު ނުގޮސްގެން ރައީސް ނަޝީދު ބޭނުންފުޅުވާ އަދި އެމްޑީޕީން ބޭނުންފުޅުވާ ގޮތަށް މި އޭގެ ކޮމްޕޮޒިޝަން އެކުލަވާލެއްވީ އަލިފްދާލުން މީހަކާ މި ކޮމަންވެލްތުތޯ؟ ކޮމަންވެލްތުގެ ބޭފުޅަކު މި ލައިގެން ސެލްވަމް. އަދި މި އިންޑިޕެންޑެންޓް ޖަޖެއް ލައިގެން ތިވިދާޅުވާ ސެލްވަމް، ސިންގަޕޫރުގެ ސެލްވަމް ލައިގެން އެކަން ކުރީ. މި އެހެންވީމަ މި އޭގެ ކޮމްޕޮޒިޝަން އިނީ ގޯސްކޮށޭކޭ ނުބުނާ. އަދި ރައީސް ޖުމްހޫރިއްޔާ ކަމުން އިސްތިއުފާ ދެއްވި ރައީސް މުހައްމަދު ނަޝީދުގެ ފަރާތްޕުޅުން މި ސައީދު ވެސް އިންނެވި ދެއްތޯ؟ ގަހާ ސައީދު ދެއްތޯ؟ ގަހާ ސައީދު. އަހުމަދު ސައީދު ވެސް އޭގެ އިންނެވި. އެހެންވީމަ އެ މި ވަކި ހިސާބުން ސައީދު އިސްތިއުފާ ދެއްވި ދެއްތޯ؟ އެ ނިމުނު ދުވަހެއް ނޫން. ނިމުނީ ދެއްތޯ؟ ނިމުނު. ދެން އަނެއްކޮޅުން އަނެއް މި މައްސަލާގަ ދިވެހިރާއްޖޭން ތަމްސީލް ކުރެއްވީ މި ރާއްޖޭގެ ވަރަށް ހައި ޕްރޮފައިލް ބޭފުޅުން ދެއްތޯ؟ މި އިސްމާއިލް ޝަފީއުމެން ވަރަށް މި މީހުންގެ އިޙްތިރާމާ ޤަދަރު އެ ބޭފުޅުންގެ މައްޗަށް އޮތް އުސްތާޒް ފައްޔާޒްމެން ދެއްތޯ؟ އެކަހަލަ ބޭފުޅުން ކޮޅެއް ދެއްތޯ ދެން. އެހެންވީމަ އެ ކޮމްޕޮޒިޝަން ގޯހެކޭ، ދެން އަނެއްކާ އެ ރިޕޯޓް ނިކުތީމަ އެ ރިޕޯޓް ބަލައިގެން ދެއްތޯ ރައީސް ވެސް މި އެހެންނޫންތޯ؟ ބަލައިގެން ބަލައިގެން އެތައް ފަހަރަކު އެކި ގޮތްގޮތަށް ދެން ވާހަކަ ދައްކާފަ އޮތީ އިނގޭތޯ؟ ޕާކިސްތާން ހައި ކޮމިޝަނަށް ހުޅުމާލެއިން ބިން ދީފި. ކާމިޔާބު މަސައްކަތާއެކު މިފްކޯއަށް ތަޖުރިބާ. އުހުން، ބިން ދިނީ އެކަލަ ހައި ކޮމިޝަނަށް އަޅަން ބިން އެބަ ދޭންނޫންތޯ؟ އެ އަޅުގަނޑުމެން އޭގަ ހައި ކޮމިޝަނަށް އަޅަންވީ ނޫންތޯ؟ އަޅުގަނޑުމެން ސައިދާނެ ދޯ؟ ޓެންޒޭނިއާގެ ނަމުގަ ބިމެއް ނަގަންވީ ނޫންތޯ؟ ދެވި. ޕެންޝަނާ އެއާޕޯޓް ކައުންޓަރުން ފީ ފަސްކޮށްދޭން އެދިއްޖެ. ޝިޔާމަށް ދެރަ ގޮތެއް ވާކަށް އަޅުގަނޑު ނޭދެން ނަޝީދު. ރަސްމީ ސްކޮޑުގަ ދާދު، އިއްބެ، ސައްޓު ހިމަނައިފި. ސައްޓު ރަނގަޅޭ. ސައްޓު ރަނގަޅު. ދެން ވަރަށް ގިނަ ޚަބަރުތައް އެބަހުރި އިނގޭތޯ. ތިބޭފުޅުން ހަމަ ތާޒާ ކޮށްލަން. awas.mvއަށް ވަދެވަޑައިގަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު ދެންމެ މި މައުލޫމާތު ދަންނަވާލިއިރުގަ، މި އަޅުގަނޑަށް މި ހަމަ ރަނގަޅަށް ދަންނަވާލެވުނީ ބޮޑު ކާރެއް ދޯ؟ އެ ކާއްޓަށް ކިޔަނީ މި މޯލްޑިވިކާ. މޯލްޑިވިކާ ދެއްތޯ؟ ދެން އަޅުގަނޑު ހަނދާން ވަނީ އެހެން، ދެން ޔަޤީން ނުވާތީ އެއްޗެއް ނުބުނަން އިނގޭތޯ. އާދެ، މިއަދަކީ ޝައްވާލު މަހު 24 ވަނަ ދުވަހު ޖޫން މަހު، 24 ވަނަ ދުވަސް ޖޫން މަހު، މިއަދަކީ 16 ވަނަ ދުވަސް. މިއަދަކީ ހަފްތާއިން އަންގާރަ ދުވަސް. މިއަދަކީ މިއަހެލި ނިންމާ ދުވަސް އެހެންނޫންތޯ؟ މިއަހެލި ނިންމާ މާދަމާ އަޅުގަނޑު ފަށަނީ އަދަ. އަދަ. އެހެންނޫންތޯ؟ އަދައީ ހުޅަނގު ނަކަތުގެ ހަވަނަ ނަކަތް އިނގޭތޯ؟ ހުޅަނގު މޫސުމުގެ ހަވަނަ ނަކަތް ދެއްތޯ؟ ހުޅަނގު މޫސުމުގެ ހަވަނަ ނަކަތް. އާދެ، ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަކޮށް ގުގުރާނެ އަދި މެދުތެރެއާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުން އެކަށީގެންވޭ. ކަނޑުތައް ދެކުނުގަ އާދައިގެ ވަރަކަށް މަޑުވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އެހެން ހިސާބުތަކުގަ އާދައިގެ ވަރަކަށް ގަދަވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އާއްމުކޮށް ހުރިހާ ފަރާތްތަކުން މޫސުމަށް ސަމާލުވުމަށް މެޓް އޮފީހުން އިލްތިމާސް ކުރޭ. އިރާދަކުރެއްވިޔާ މާދަމާވެސް އަލުން ބައްދަލުކުރުމަށް އުއްމީދު ކުރަމުން އަޅުމެން ދެމީހުން މިހާ ހިސާބުން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.